ជម្រាបសួរប្រិយមិត្តនៅក្នុង Facebook ទាំងអស់ជាទីគោរពស្វាគមន៍ការវិលមកជួបគ្នាសាជាថ្មីនៅក្នុងកម្មវិធីផ្សាយផ្ទាល់របស់ខ្ញុំនាម៉ោង9យប់ម៉ោងនៅក្នុងប្រទេសកម្ពុជាត្បិតតែថាម៉ោង9យប់ប៉ុន្តែថ្ងៃនេះយឺត20នាទីដោយសារតែជាប់នៅតាមដានកម្មវិធីផ្សាយផ្ទាល់វិទ្យុអាស៊ីសេរីដែលសម្ភារលោកប្រធានសំរងស៊ីស្ដីអំពីបំណុលវាន់កនៅក្នុងប្រទេសកម្ពុជាអញ្ចឹងប្រិយមិត្តយឺតគឺប្រសើរជាងណែមិនបានអប្សរាវិលដូចពណ៌អញ្ចឹងប្រិយមិត្តនេះគឺជាការវិលមកជួបគ្នាសារជាថ្មីដែលសូមចាប់ផ្ដើមជាមួយនឹងស្វាគមន៍ប្រិយមិត្តនាំមកពេលថ្ងៃនេះគឺវរៈស្រីស្នំអាចារ្យលក្ខអ៊ីរ៉ែនអ៊ុងយឺមក្រាញ់សុទ្ធសេដ្ឋានីហានគោចាស់អភ័ព្វបូរាប្តីអូនរីឈឿងចឹងរ៉ាមេតអិនធីស៊ីហេងហៀងសុខាសៅផាត្រីលីណុបសឿនសូនិកបាទខ្មែរវ៉នវ៉ាន់ឌីគីងហឿងម៉ៃឃើលសំរិទ្ធសូនមិថុនារុសថេងស្រីខ្មែរនឹងសវណ្ណាឡំវណ្ណាមុតព្រមទាំងប្រិយមិត្តច្រើនរូបដតីទៀតបូរ៉ាន់ជ័យនិងសុកសានផតលីហ៊ូតអ៊ុងដែលកំពុងតាមដានទស្សនាការផ្សាយផ្ទាល់របស់ខ្ញុំនារីត្រីនេះសັດសុរៈឈុកឈុកអញ្ចឹងក្រឡាដោកក្រឡាហោមិត្រីជាបឋមខ្ញុំសូមបង្ហាញនៅរបៀបរៈជជែកដូចតទៅទី1បង្ហាញប្រធានបទទី2បកស្រាយប្រធានបទទី3សំណួរចម្លើយនិងបញ្ហាផ្សេងផ្សេងអ៊ីតម៉ានីប្រធានបទថ្ងៃនេះមាន2ដូចទម្លាប់ប៉ុន្តែមុននឹងឈានចូលទៅដល់ប្រធានបទទាំង2នេះច័ន្ទតារាអែម Share វីដេអូនេះទៅកាន់ប្រិយមិត្តអតីតទៀតទូរទស្សន៍សូនតារាទៅដល់ទីណាការផ្លាស់ប្ដូរផ្នត់កំណត់ទៅដល់ទីនោះម្ចាស់បងសូរិយាការផ្លាស់ប្ដូរផ្នត់កំណត់ទៅដល់ទីណាការយល់ដឹងទៅដល់ទីនោះការយល់ដឹងទៅដល់ទីណាហ៊ុនសែនចប់ទៅដល់ទីនោះស្ដាប់សូនតារាកើនប្រាជ្ញាវិមានចាំស្ដាប់កឹមវាសនាកើតខួរក្បាលឌីសស្ដាប់ហ៊ុនសែនកើតរោគចិត្តទូរទស្សន៍សូនតារាស្រាតខោជន់ផ្ដាច់ការផ្លាស់ប្ដូរផ្នត់កំណត់ខ្ញុំក្មេងខាវីដាប្រធានបទទី1មានចំណងជើងថាពលរដ្ឋរាជជំពាក់បំណុលវាន់កតិចជីវលេងគឺជាកំហុសរបស់ហ៊ុនសែនមិនមែនជាកំហុសអំពាវនាវរបស់សមរងស៊ីទេនុតឈឹមនេះគឺជាសច្ចធម៌ហេតុអ្វីពីព្រោះបន្តិចទៀតខ្ញុំនឹងលើកក្រៅតែក្រៅបន្ទាប់តែពីគ្រឿងខ្លែងប្រធានបទទី2ហ៊ុនសែនឲ្យគេសរសេរសិភៅដាក់ចំណងជើងថាបរោះសង្ហាដើរបញ្ច្រាស់ទឹះប្រឆាំងកូវីដ -19 គឺជាស្នាដៃដ៏ឧត្តុង្គឧត្តមសម្រាប់យុទ្ធនាការប្រឆាំងកូវីដ -19 ដែលខ្ញុំបានដាក់ចំណងជើងថាជាការសោចចំអកឲ្យពលរដ្ឋដែលដាច់បាយនិងវិចលុយជំនួយយកទៅដាក់ក្នុងហោប៉ៅអញ្ចឹងប្រិយមិត្តសារជាថ្មីម្ដងទៀត share video នេះទៅកាន់ប្រិយមិត្តអតីតទៀតទូរទស្សន៍សូនតារាស្រាតខោជន់ផ្ដាច់ការផ្លាស់ប្ដូរផ្នត់គំនិតតាឡាជណាភេងប្រុសកម្ពូលនិងភូមិរាអភ័ព្វស្នេហ៍ថ្ងៃនេះមានគ្រឿងខ្លែមខ្លីបាទដោយសារតែមិនវែងទេគ្រឿងខ្លែមខ្ញុំមាន3ប៉ុន្តែនៅក្នុងគម្រោងដោយសារតែថ្ងៃនេះជាប់កម្មវិធីអាស៊ីសេរីបងប្អូនមើលនៅគង់បញ្ញាកម្មវិធីអាស៊ីសេរីរបស់ប្រធានសំរងស៊ីអានឹងគឺដូចជាគ្រឿងខ្លែមហើយបាទអញ្ចឹងគ្រឿងខ្លែមមានតែមួយគត់ខ្លីរយៈពេលប្រហែលជា2ទៅ3នាទីឆ្លើយតបទៅនឹងប្រិយមិត្តជើងបន្តិចប្រិយមិត្តមានចាំបានម្សិលមិញខ្ញុំនិយាយអំពីណែសិល្បៈអត្តន័យរបស់ខ្ញុំគឺថាសិល្បៈគឺជាគំនិតច្នៃប្រឌិតវណ្ណរៈសុវណ្ណពេជ្រដែលគ្មានព្រំដែនដែលគ្មានទីកំណត់នរណាដែលកំណត់សិល្បៈគឺគ្មានទេជាគំនិតច្នៃប្រឌិតនៃការបង្កើតថ្មីដែលទោះ
จิมินนะพันนิลมเนี่ยตัวตัวสกอลหรือเนี่ยมันตัวตัวสกอลก็ได้ปัตย์ในยุคมันได้ระบบวิ่งคืนจังเตียวนู้มีนเนี่ยสลับปะจึงจะใบรุกได้บ้านพญาสาหมกยมพยมตอบตะกอดตั้งใบมาพูดลึกตัดจัดตอบนู้ขนมจำนำเนี่ยสลับปะตั้งใบรุกได้ขยมส้มมันมาเจนชมูนู้มีนเตียงดาราพิบยนผ่องได้เนี่ยลีเมนก็ท่ามาสลมันบานสดับหรือครูในใจเต้าพลื้อโดยเนี่ยจินเนี่ยเจ็ดดังพนักศิลปะขยมทักขยมมาเต้ขยมเนี่ยโจจัดน่ะขยมเป็นศิลปะไอเต้ปัตย์จมดมุ้ยได้สำคัญนะคือก็โจจัดตรองเปี้ยท่ากำหนดชนัยประดิษฐ์ได้ขมิ้นตีเป็นจบหนึ่งขนมศิลปะบากาณาการชนัยประดิษฐ์ในกำหนดระบบมนุษย์ยืดเนี่ยนู่ดาวอัตวันเก๋หายเต้าสลับมวยเตี๋ยขยมในใจเว้นปัตย์ในใจกัดแต่ขนมนี้ขยมบานเลือกเรื่องมวยเปะปวนจีมวยหนึ่งเนี่ยศิลปะสลับหนึ่งศิลปะรูปในขยมเปรียบเทียบแต่นั่งพิซาสลับนั่งพิซารุจังระเมงพิซาสลับชื่อพิซาได้คืออัปราพิซารุชื่อพิซาได้คือปราอันนี้ชื่อสัจทั่วระบบได้คือมันปราคือสลับเฮ้ขยมบานสู้ในขนมขมันชาดน้องกรุ๊ปไปชาดใส่ขนมเนี่ยปัตย์เนียนศิลปะก็มันเนี่ยได้จะเจอจะมวยขยมอยู่ขยมบ้านสัวกอดในสมนูมุ่ยได้ทุ่ยกอดนะสมบูมมรัดไตพญะขลุ่นโดยซาแต่กอดสัวขยมวิ่งกระทาลูกครูเนี่ยให้ตะไว้บ้านเชี่ยลูกครูถาลูกครูความโตรนึกบัดจำเรียงได้เก็บไปโจลเพลงรื้อก็เนี่ยจำเรียงทำไมนึกเลือกตักจัดเอาเชียงขยมบ้านสัวสมนูตะกอดวิ่งพิมสูธาบ้องสกอลจำเรียงจีเก้เด้ก็ถ่ายจำเรียงจีเก้เนี่ยศิลปะนะก็สกอลได้พิมสูธาตาปัจจุบันจำเรียงจีเก้เมียนวอตเตอร์เมียนในขนมตีพซาหนังปิภพศิลปะได้หรือเตอเตพิมสูธากอดทำมูลเฮดไอนะบางคนให้ได้บ้านจีเก้อายใหญ่จะไปอัดเมียนในขนมปิภพเมียนชมูเหมือนประแต่ตัวแต่กรรมวิธีสำคัญอัดเมียนในขนมจำเรียงปิพบศิลปะหนึ่งตีซาก็กลายก็เกรย์เด้จำเล่าไอ้เมียนแต่มวยกุดเซนจนโดยซาแต่มนุษย์อัดปลาอาไว้ก็ได้ในขนมศิลปะบ้ามนุษย์มันปลาอันนั้นวิ่งงอบมองเจ้ามันทันเนี่ยได้เลือกกัมปูจำเรียงอัตริสัมเลยมีหนึ่งมรดกดำกู้จีเนี่ยได้เชียงหนึ่งนะวิโต้แต่สบู่เนี่ยเชียงบอกหนึ่งบ้านเวียอาจารย์วิเชตรุ่นโฮดบ่มันดูอัดเชียงวิ่งงอบด้วยจีเกยังไงบางคนมูลให้ได้จีเกยงอบด้วยซ้ำมันดูไปอัดเชียงมูลให้ได้อายัยงอบด้วยซ้ำมันดูอัดเชียงมูลให้ได้จะไปงอบด้วยซ้ำมันดูอัดเชียงปัญไทยขยมเลือกตีหอบประเด็นเดียวจงกล่าวเดียวกระทำไปเถอะนะปัญไทยมันหนึ่งท่าจงกล่าวหนึ่งขยมเลือกตีหอบประเด็นขยมท่านึกขนมศิลปะปีจำนวนดาวจำนวนอัตริสำเร็จมิสเตอร์นิสมุตนะกูรู้แต่อ่ะไอ้เล่าพยมสั้นๆตัวจีนเอาหางเมียนั่งเมียนกันนะปะไอ้คือมันยัยได้กันนะปะพิจารณาได้ก็ได้ปัตย์พยมสั้นๆพฤติกรรมหางเมียมวยได้เมียนเอาแต่สาอัตสัญญาณจิตศิลปะได้สายเอาเมียนกับนัดชนัยวัดนัดปัตย์ในศิลปะคลาคือโยเพลงอินเทอร์เน็ตโยเพลงคอมพิวเตอร์นั่นอันนี้จำเรียงเต้าเรียงแบบโกต่อเพลงแบบคล้อยเต้าอันนี้จำเรียงว่าจีเรียงเรือพนมเตอร์บ้านเนี่ยอัพเลนี่เพลนโดยตึกสมอดจังเตอร์วิอัดอัดซีกี้ดีมีนผลิตกรรมชาวนักบ้านสบามนั่งปัตย์ไทยนะกำหนดชนัยประดิษฐ์ทิพย์ปัตย์ไทยแม้เนี่ยศิลปะนั่งมันดังทีนี่วิอัดลุยเนี่ยคลาสจังเธอกิจการจำนันเธอไอ้บานพอลปัตย์ไทยอัดจังจำนายตีมวยตีปีก็วิอัดลุยจำนายทั้งพร้อมเนี่ยอะไรนึงในขยมปรับกฎไทยให้ชาวบ้านแม่นหรือคุณนึกบัดจำเรียงปิดดาวมั้งศิลปะ
คือแต่งเพลงสมัยนึ่งเพลงโบราณเนื้อจมูกคันนี้นะมีนจำเรียงคลาเกตเตอร์ปลาเพลงโบราณหมกเฟอร์จีสมัยเพลงคลาเกปลาเพลงปะไปนี้หมกเฟอร์จีเพลงจมเนื้อปะบางคนรักจับอารมณ์ยิ่งเลือกตีหอบอดมวยบางคนเอาไว้ยูทูบอ่ะบอดเนี่ยใส่เนี่ยใครกับดักบอดสมัดบางคนไว้ตัวไว้บอดสระนาใครกับดักคลาเกดารุกเซนิสมดตามเปิดบอดสมัดเต้สมัดเนี่ยเชียงเลยบางคนเอาไว้ยังนะบอดนู้คือเกลียนเพลงระนิดเลระนิดเพลงปั้นปีดหรอเพลงปั้นปีดเกลียนเนี่ยเนี่ยเปลยังขมายยังเลียนสำหรับตะบนกับทันบนไอ้นี่นะประธานบอดนักเพลงระนิดเลียนไปรู้ครับบางคนนะเช่นมาในไทยจำเรียงไปดาวนึงคือบอดคลาเกตเตอร์กาเลียนไปบอดคลาเกตเตอร์กาเลียนปั้นบอดคลาเกลียนสกอแต่ย้ำก็มิดแต่ในขั้นนั้นเช่นมีในไทยศิลปะได้รู้คือศิลปะได้ย่อบอดต้องอ้อนบอดเปล่าบอดยืงไปจากบอดนึงในขยมทาสสารหังมิ้นเนี่ยเดมีนนึกสลัดตัดสัญญาณศิลปะได้ซามีนกับนึกชัยบัดนึกบอดเพลงยิ่งมีนกาเนี่ยจะเอาไปอัดเสือพัดเอาแต่เลือกกลมจุดเตือนนะได้ซาตันน้องเองบางคนที่จะลำไหมให้บอดมวยเตี้ยบอดสนิทสมมติคือบอดเนี่ยชุกดอกขนมบังบางคนเมื่อบอดชุกดอกขนมบังนั้นคือจีบอดโบราณเลียสมัยแต่สนับตัวโปรนะอันนี้ให้บอดเนตเตอร์เลียนบอลอันนี้เนี่ยไอ้บอดสมัดในขยมไปเจอท่าสนอใครกันดักนั่นนะอันนั้นคือเลียนรนีเต้ให้รอมบานปะเอลเกิลลองก่อนนะบนเนี่ยเจ๊ไปโจลบอดเพลงเตี้ยนนะคือรอมปะเอลเกิลเนื้อจำนวนดาวบอดหล่อหล่อฉลาดนะได้กี่จะบัดคืนนี้มีนเพลงขมายก็มีนเพลงปนเปียดก็มีนเพลงแต่ยำก็มีนเพลงแต่ท่านก็มีนกี่เลี้ยงติดตามจังหวะนั่งไอ้บานจะสลับปะนั่งวีโร่วีมันงอปะมูลายได้เลยสาแต่มนุษย์ไปจะบอลนึงวิเคราะห์ดีมวยแบบไอ้ออกลุยดีปีออกเมียนลุยดีใบอันเนี้ยจำเรียงนักเรียนก็ต้องจะวาวเติมติดดอกเพลงปีอินเทอร์เน็ตติงกุยบาร์คอมพิวเตอร์โยอับเพลงยังมาสกดอกแต่ตัวมันนึกนึงวิเลียนเลือกกระชักกระทุ่งถุงกระชักกระทุ่งถุงอ่ะสำเร็จจะต้องสำเร็จจะกระชักกระทุ่งถุงจะเติมเนี่ยขย่มในใจมาหมัดนั่งนะบอมโปรเนี่ยศิลปะก่อเชิงจานนั่งกอดเนี่ยคลุ้นก็ทาสมลูกครูฝึกครูบานได้หรือเต้ขยมท้าออดได้จำตัวเต้ประธานขยมสมไปเจาะนะขยมไม่นักศิลปะเต้ขยมกรอนแต่โจจัดแต่บอกขยมยัยนี้บอกมีนักศิลปะบอกกดกระปุกเดือมือนักละเห็นมือตัวได้ขณีกระนาปะไปเชื่อจนเนี่ยศิลปะไปเอากระนาปะไปจนนะแกเห็นมือกลายคืนทั้งหนึ่งกินมือโดยตามระยะประยาวแล้วนะประธานขยมยัยเต้าของเราที่จะล้มเนี่ยเนี่ยได้ไปโจลศิลปะตรงนี้ถ้าจมหรือกูยัยโดยมือคืนอันเนี้ยจำเรียงแล้วจีเรียงเซนที่อ่ะพลิงกระดุงชักถุงกระดุงชักถุงนั่งอันนั้นเป็นอินเทอร์เน็ตเต้บ้านเนี้ยอัดมีนกับนัดชนัยประดิษฐ์เต้เนี้ยได้ขมิ้นกับนัดชนัยประดิษฐ์อันนั้นคือแบนศิลปะเต้ก่อนแต่ทีเนี้ยโจจัดในโซนราไต่ปนอจังเปรย์จมัดแชร์ไปเรานี้แต่การเปรย์จมัดเต้เต้ตู้รถตู้โซนราสระเข้าจนประดิษฐ์กาพลับดูพนัดกับนัดจังไอ้เลยยังเชียนเจอตอนประธานบัตรดังบรรทัดปีวัตสุอาซีสไรปัตย์ประธานบัตรนี่ขย่มนี่ยัยมันเหม็นใบปัจจัยกระเตะนี่ยัยใบตุศนะให้ไอ้ปัจจัยกระเตะบางคนสนับลูกประธานสามหนึ่งสี่เต๋อกอดปัจจัยกระเตะธนีกี้หนึ่งอะไรกับทุกกอดรวบจีเนี่ยกรุบกรองธนีกี้ให้หนึ่งอะไรกับทุกดอกทุ่มในประเทศฝรั่งจังสนับกอดเติมเหมือนเขาเตะมันเนี่ยเกท่าบางยังชื่อออยสดับเป็ดมันเนี่ยบางยังจังดังอะไรแบบเท่ากรมแต่ออยสดับรอดสันดับนี่จะยังปีอะไรยึดทอระบบเปิดเปิดนะดารินศกบางยังจังดังภายในถิ่นนี้กี่อะไรแบบเท่าสามเรื่องสีกู้จีมนุษย์ตรำตรายได้ยังตัวโยโย่บอลมาให้บางยังจังสดับสระเข้าจุนพนักกาพลัดพนดพนดกับนัดจีกันเจาะชโลเป็นจังปีตะพิบตะตะพิบสังคมอ่านังสดับโซนราเตอร์จีมนุษย์ตรำตรายกีฬาเรือมนุษย์ตรำตรายเด็ดตรายสดับรู้ซ้อมเรื่องสีก็จีเนจจำเนียงหันจะเท่าจำเนียงถึงเนกี้จำเนียงเศรษฐกิจเนื้อชั้นน้ำบุปผลบุบรอยกายใบดอกชั้นน้ำบุปผลบุบรอยกายบุญซ้อมเรื่องสีกร้อยไตปิดเฟื่อรถมันไตกระซุ่งเศรษฐกิจหันจะเท่าไตบุชั้นน้ำมุ่นหนึ่งเกี่ยบดันจังบานสดาเศรษฐกิจเครื่องลุยประเทศกัมพูชีมุ่นไตริชกาจันนวลซ้อมเรื่องสีหนาวก็ดังได้ท่าประคายบุญคายบางมาดองหายบางบุญเลยติดซ้อมเรื่องสีโจลคือบางเรียงรอทั้งไงมาเพย์แบบบุญทั้งไงสามสับบางเตียงตัวตำลังประคายตำหนิงตีซามินสเทอร์พิบมนุษย์สบายนะคนแสนคืนกรุธนะท่าซ้อมเรื่องสีเฟื่องจังคือ
น้อมือกรุธนาดกวดเติบกวดตัวจัดจดสลายกรมเปรียหนึ่งเอาตัวซอมรังสีพักเอาเนี่ยจันปีกันนะปะฟุตซอลไปหนึ่งตัวซอมรังสีจันปีดมังที่แคดเซียมรีบอันนึงจิบบกมาให้ได้จีจับนกจับดาวในการสำลับปจีตะปไตให้ซอมรังสีบานรื้อยกปจีตะปไตในขนมปฏิกรรมปจีนั้นจับตังปิชนะมาปอมรอยการสมบูรณ์คราวอีเปได้เกี่ยมดังกวดจันปีรอดมันเตรียมส่งเสร็จแต่หนึ่งดังกวดจันปีดมังรีในในรอดสพีเต้าจีก่อการกำลังมหาชนรอฮดมาตุลปัจจบันได้ทวีหุ่นสายนั้นเล็กเขาตึกนมเรียนมเตียงยกเตียงไงอันนั้นจิตกุลสมบัติมุ้ยได้ไอ้ท่านเนี่ยได้จำนวนยมไอ้ดังสับเปิลสับเปิลเนี่ยจำนวนอายุบองขยมปรามชะน้ำดอกชะน้ำเต้าดังใช่ไหมขมิ้นขมิ้นจำนวนคล้อยไอ้หรือทำตะเกียธาเอาไว้เดี๋ยวซ้อมหนังสีเทือนี้บนขนมไอ้ฮาทักบาร์ไม่ได้สันซ้ำตั้งปีชะน้ำกับบุญมอนั่นนะได้จิตบกปะให้มนุษย์ตูเตียงปฏิกรรมปุจิพิจารณ์ความตรอสกรรมพิบระบกฏบ้าสกุลวารีองเอลูมาอุสตรีมารอสขยมได้จำลองเชิงเจทนจันทาบ่มนลวันกอรีบ่มนลวันกอรีเจี๊ยกมฮอคนใส่เนี่ยจักอำนับมันเหม็นเจี๊ยกมฮอในกาอัมพิววันิวระบบซอมเริงซีเตนี่เจี๊ยสัจธรรมสมมติจะมาลองติดเอาไว้เดี๋ยวโซนตราในใจนี่น่ะดีนะเฟิร์สละยี่เฮานั่งกรีนดิบนัดผมกู้เจี๊ยตุสนะเจี๊ยตุสนะสระเข่าในขยมในใจมาลองทำมาลองติดฮะเรื่องปัจจัยเกติตึงเมื่อซีสไรมาลองติดสดับสองซีขยมยี่ใบตุสนะทีปนท้ายสำอางหรือตรึกสไรปัจจัยเกติมวยจุ่มนวลดอยโยงเหมือนแมนเจนบีขยมเลยไต้วิชโลเป็นจังอันปีสัจจะทว่าโนราเฮงให้แต่ไว้บ้านจีขยมเลือกประเทศอันบอดนี้ตามเปิดประเทศอันบอดนี้ขยมเลือกมุ่นเลือกประเทศซอมเหลืองซีไทยเหนือขนงวัดจุอาซีสไรประเทศไต้หวันวิ่งโดยคนนี้เฮ้ยขยมกบประจวนไทยมันแต่มาดองเตะปริจมันเนี่ยวันนักโอสให้แต่ไว้บ้านจีขยมเลือกยกเนื้อจำนวนถักปจีจุนบ่มนลวันก่อเชี่ยกำฮอกระบาดหุ่นสายมันเหม็นเชี่ยกำฮอกในกาอัมพิววันนี้ระบาดซามเร็กซีตีปิปรุขยมบานเคินปีกะระไนกะระไนตีมวยใบกะระไนกะระไนตีมวยข้างกันนักปะปจีจุนโดยมาสลมันขยมเยี่ยมปีรอบสันดับหนึ่งเนี่ยกิจเจ้าซอมหนังซีท่าฟื้นดับรับตามขมายกับหอมเอาไปจีจุนกลมซองบ่มนลบังเกิดสหกอเล่นใจเลยในขยมในใจท่ามีนมนุษย์กูเต้ได้ได้ในใจท่าระบอกขมายกับหอมมีนเลยมีนธนีกีเอาไปจีจุนใจเรื่องธรรมดาเต๋ได้กันนักปะไปจีจุนไหวหมกเลื้อกันนักปะสังครุจิตปีพรุกันนักปะสังครุจิตนั่งกันนักปะไปจีจุนกู้จีกู้ประกุดอย่างสวัสดิ์สวางตัวสนะตีปีโปรนุดคือตัวสนะในไอเกรียดอันนั้นขยมส้มมันจุ่มตัวหายขยมส้มและซาคูลจุ่มโฮมุยกรุบเนื้อเนื้อวิพีไอเกรียดต่างจีบเซเนื้อได้วิพีในขนมสกมายขยมมันได้ตัวมันวะมันได้จุ่มตัวหายขยมห้ามบองโอนบองโอนได้ไอเกพีตามโซนตราของไอเติ้ลเนี่ยได้มันไอเกพีอันนั้นโซนตราอันมีนเตอร์จีหุ่นแสนเตอร์จับบังคอมนะนะไอเกพีตามนี่บ่บองโอนจุลก็จุลเนื้อเนื้อสลบขมายได้อาเฮียนวิพีนิเจย์เนื้อขนมประเทศกัมพูชีตุบใบจีนิเจย์มันกันเชิงยืมกระดอยนิเจย์ใบกันดาวกระดอยนิเจย์ใบลุ่มเอียงเตอร์กระดักปะปะจีจุนกระดอยกู้สอสาเกเตอร์บองโอนมีได้คืนซ้ำแรงซีบ่อยบองโอนเหมือนไอ้เนี่ยเหมือนโยลิโซนร้านบองโอนตัวโยลิซ้ำแรงซีเดี๋ยวบองโอนได้คืนซ้ำแรงซีตัวไฟพะฮานเนี่ยไปพี่อันนี้อัดซะปนใต้ตุยตัววิ่งเมียนแต่ปุ๊เนี่ยอัดตับอัดต้นได้เชี่ยมันนู่ระหว่างคณะปะปะจีจุนได้จ้องบันดังซ้ำแรงซีเจนปีในโยบายได้เกิดสกิลซ้ำแรงซีบกรุกซ้ำแรงซีเนี่ยเต
ึงในใจเรื่องจะตาดาตาดาจะมาพาสบบุยอันนั้นพวกฝนสันไปฝนไปขังยังเกบอกว่านะขยมไปใจเนี่ยนาเกขังอาจจะมาพาสบบุยหนึ่งขลังยังเกเลยเนี่ยได้ขังบับหาสบบุยหนึ่งขลังยังเกคือพวกฝนสันไปให้นักสลายกรมเปล่าไม่จังพวกจะบับหนึ่งคือจะบับสำอาดพวกจิปุชลึงตองพวกตองพวกจนประดักกาซีพวกปัญญาไอฝนสินไปจ้าบางฝนนะฝนสินไปอลิชามากาหนึ่งสดากรงเปรียกู้ปัญญาก็ไอ้พวกนั้นคือวิอาจะบับนั้นคือกี่จะบับเต่ากับตุยกี่จะบับเต่าลึกจึงหุ่นสายพลับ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 หุ่นสายจุนประดักการหนึ่งในหลวงเทียนสัมสีธาจุนจุจีดลุจีดบานลุยเชิญพวกฝนสินไปจ้าวิมีนตะปจีจุนนาความเตาไปบานมากับไอปีกับไออ่ะบานมากับไอปีกับไอจังเตอร์อาจจะบับนึงอาจจะบับกีสังคมทบานแต่เธอไม่กบอยหุ่นสายบานไก่เออชิเนะให้บุหุ่นสายบานไก่ชิเนะกีแต่เต้าหงาปากเต้าตัดทาวิบาลจมรอเนี่ยดาวแต่เปล่าจะบับปีพิบใบบอกกีนึงกูจะบับเต้ากับตัวหุ่นสายจะบับลึกกับกูดหุ่นสายจะบับจุนจุกกับเจาะจึงหุ่นสายผัวได้กรมเปรอะนังบอริวาบองปอนจะนำมือเอาแต่เนี่ยเจนปีปะพกฝนสินไปเจนปีโกนเจ้าสายกรมเปรอะนะไดเกมทัศน์โซนรามีนโยสายกรมเปรียมีนโยยักษ์บนชายเธอเมรีเมืองมกุฎใช่ปะสายกรมเปรียกโกนเจ้าโซนราบานเรื่องยักษ์บนชายสายกรมเปรียนะอัดมีนครูกบาลปัญญาปัญญามีนสมัติเพียบไอ้ตีนปัญญาโซนราเอาแต่เธอตามเอาแต่ดาวตามมาเนี่ยอัดมีนตัวชายคือเลิศบาดเชิงเลิศจุกกระเจาะเชิงคนสายเนี่ยอาจจะบับปีพิบใบนึงนะกูจะจะบับแต่สนักปะฝนสุนไปจังเต่าเงินนะปะวิจุนไปจังที่โยธาปะเก้าตุธาไปบาลวัดเก้าเนี่ยจะฉบับภาษาบางมวยฉบับภาษาบางมวยคือฉบับประหาชีวิตระบอบปฏิกาน่ะฉบับประหาชีวิตระบอบปฏิกามีอะไรไหมฉันเนี่ยมากับไอ้ฉันเนี่ยมีแต่ปุ๊เนี่ยได้อดตุกจัดถ้าครูนไอ้ฉันเนี่ยฮุนไซน์หายจังยกอาจจะแบบนั้นตัวตองเล็บพอมฮุนไซน์ตัวเบิร์ดพอมตัวจุกกระเจาะจึงฮุนไซน์ดิได้ตัวนี้เยอะเรื่องฉบับภาษาบางมวยฉบับภาษาเรื่องฉบับปีไปเรื่องนี้ก็เปิมมากยอมเยอะเยอะตัวฉบับนี้นะตู้จีซ้อมเรียงซีเหมือนเทือกระดอยขยมโซนแต่ละขยมความตัวไม่อันนั้นตู้ประกาศฉบับไปถึงจุกกระเจาะเชิงคนใส่เนาะฮะเจตันเจตปะเดตปะดาปะพลีปะเพลอะไรอะไรระดับอะไรอะไรตาปฏิหารปฏิมุ่ยนะได้เก็บปลายฉบับปีไปใบแล้วยิ่งดาวระสูมือมุ่ยแล้วยิ่งไอร่มมุ่ยปฏิหน้าได้ปลายฉบับปีไปใบแล้วไอสู้อเมริกเนื้ออเมริกปฏิหน้ารวดหน้าได้ปลายฉบับปีไปใบอะไรขยมไอตะสู้จะปนตีไอตะสู้ใครตะบงลุงไอ้ยัยแต่ปีอาสมบัติปัจเจตปไตยไงนะก็อาปัจเจตปไตยไงนะก็อาปัจเจตปไตยไต่แต่ความตัวอาจะบับจุกกระเจาะจึงอันนั้นจะบับใส่กรงเปรียตาจะบับปุ่ดได้อัดชื่อถักลุงไอ้นึกชนะชนะเอาแต่ตาสามเรียงสีกำสิขาอัดเมนี่ชื่อถักลุงไอ้ชนะชนะเอาได้ชื่อถ้าปัจเจจนความตัวไอ้จังตะคลาดไอ้หุ่นใส่เนาะคลาดบานเวทเตอร์บางคนอาจจะบับหาสมบูรณ์นึกตัวหุ่นใส่เด็กยัวจมจะเอาตาเปล่าอยากต่อน้อยมันนี่อามาเปล่าอามอใจไอ้ยังไม่เตยเว้ยอันเลยซ้อมหนังสืออันก็ตาวิบายวิบันเฮียนนี่วิเลียนวิเฮียนมักกะบัดนี่มักกะบัดนี่ตีมวยยืงเฟือเอาปุ๋ยในเตาจุกชิมเยอะจุกกระเจาะจึงยืงนั่งวิอัดบานซีเมนปะไตปะหงปุ๋ยนี่จงปรับแต่นะในเรื่องไปพบโลกยังนี่นะเมียนแต่ตามเปิดฉบับตัวสกมายนั่งฉบับจันนวลนั่งคนแสนเพย์อาฉบับปีพิบัยนั่งคนแสนเพย์มาวันนะให้ไอ้คนแสนมันจันทร์ฝนสนไปไอ้ก้อนมันเฟือในยุโรปบรรทัยตีปีในขนมเมียนยุโรปบรรทัยตีมวยยุโรปบรรทัยตีปีจังบัสนี่ฉบับหาสบกมุ้ยมาเล่หุ่นแสนจอบตีมุ้ยบัสนชิกรรมบุชีมินฉบับหาสบกมุ้ยมาเล่หุ่นแสนเอวังตะเพียงเงาจอบตั้งชนะกายใบโดยซาแต่ฉบับปีพิบใบนึงไอ้เด็กเต่าไอ้หุ่นแสนนึงไปเลยกับปื้อโจตะคำกิ่งงบเราตัวแล้วอ่ะอันนั้นคิดตะโกฉบับปีพิบใบนึงฉบับหาสบกมุ้ยหล่อนะบ๊อบโอนเนี่ยบ๊อบโอนดังจันวันเดขยมเยื่อเรื่องโยบายแต่เนี่ยพวกเรื่องเศรษฐกิจซัมซีก่อนเจเชอร์ในบ๊อบโอนสนับก่อเติมไว้สนับขยมแต่อะไรนึงก่อนขยมเป็นเจ้าคนนั้นยัยท่าสามสีเต้าคนสายข้อดีจีกับพ่อบอกคนสายนี่แต่เรื่องปัจจัยที่สำหรับสามสีอ่ะอันนี้ยัยเรื่องโยบายจะจมผาดบางคนดังทำมูลให้ไอ้บ้านจีคนสายคลังดอกเลยดิคนสายจุดงัวไปชนะเก่าไปเนี่ยไม่จันชนะอุ่นกองตัวอุ่นตะเนื้อเป็นปฏิคนสายจันชนะอุ่นกันนะปะฟุตสันเป็ดชนะชนะอุ่นคนไทยเบอร์ซันจีชนะนู้นนะเมียนจะบับหาสบกมุ้ยกันนะปะฟุนสันเป็ดมีนซอมเรียงซีในขนมนั่งได้นะไอ้ดักน้อมรัฐาปิบ้าไต่เหมือนเนี้ยเองก
คณะปะประชาชนคือทุเลาะตัวบาดดาลมองดาวแต่เปลี่ยนจังนะคนสายกวาดบานเทือนในยุโรปไตรตีมุ้ยหายบังเอิญรถทาไปบ้าจมรอกใจอำนาจขณีมีนการกระทรวงนี่อ๋อในกระทรวงมหาตีจังเตอร์กระทรวงกาปีจีดมีนสหรัฐมนตรีมีนไอจังเตอร์โดยสายโดยสายอาจจะแบบปีเพียใบนึงได้น้อมไอ้คนสายรู้ก็ไอ้เปียดอาจจะแบบปีเพียใบนึงคนสายรู้ฮะบางคนนะคนสายรู้เต้าคนสายลุยปงรังกำลังสหกาจมวยขมายกับหอมดักสลายกรมเปรียกดุ้งดุ้งระหดเปียดได้ดักสลายกรมเปรียกเต้าสลายกรมเปรียกนึงคือทะเลโจลนรุแต่มาดองทะเลโจลนรุมาจวนมาหนักมาจวนปีอ่ะนักปีจวนทะเลชนาวนรุว่ากูทะเลาะเต๋อทะเลาะเต๋ออ๋อสังคมไหมฉันตัวเต่างานจุเชียมอาจจะแบบปีเพียใบหนึ่งดาวลูกเทียนซำซีมือตาจมปุ่นนี่อยู่อยู่เต๋อวิตาเต่างคณีดังใบเบิดเชียมจีเต๋ออ่ะมวยเนี่ยลุยพลันจีอ่ะมวยเจ้าลุยจีเจ้าพลันจีเจ้าโบมจีเจ้าลุกจีอ่ะมวยติดอยู่เนี่ยกูตื่นจุกระเจาะเชิงเจ้าเทียนซำซีก็ทายอยู่อาจจะแบบหนึ่งดักฉบับหนึ่งเต๋อยื่นไปแล้วบ้านเจ้ามือเจ้าจุกระเจาะเชิงคือสายกรมเปรียขยมทำเมียนแต่ปะปุ๊บหนึ่งเนี่ยได้เจนปีกันนะปะฟุ้นสันไปดีได้เนื้อสันนออาจจะแบบปีเพียใบหนึ่งปังรูปปังรวมซับซาจีดไอ้มันเนี่ยไอ้ชิ้นเนี่ยไอ้โยเต๋อถ้าฉบับหนึ่งนะขยมทำหุ่นสายสลับไปฉันนำกายใบโดยกับปืนจังพอถ้าฉบับนั้นเติบไปเลยหุ่นสายโจลบังกับปืนเสียบแต่เมียนกำลังเนี่ยกำจัดมาดองมวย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 รอฮดมาดองเลยนี่ตุ๊ดน่าวิเพียกลางมงให้ขยมก่อนนะพยายามแจ้งประจิมัดระบอบปฏิกาเกอได้หรือยีปีฉบับตีกินยีปีกันน้องกับเพื่อนเนี่ยอะไรยังสู้ตาตาสไลด์กรมเปรียกันนะปะฟุ้นไปชนะกายบุ๋มเปิลรถปะห้าเนี่ยในขยมมีนอัตบัตกับไซด์มวยกีดอกสรองจับน้องจึงฐานแจ๊กในกีดเซแบบรุกทลกอ่ะกีธาขมิ้นวัดตรวจขมิ้นแหวงดักมาแกล้งออกแกล้งมาโตมาเผยอะไรขยมสู้มือตาขมิ้นวัดตรวจขมิ้นแหวงดักมาแกล้งออกแกล้งมาโตมาเผยมาจ้าแกล้งมาโตคละมาจ้าในรถยนต์คละมาจ้าดูประเทศกัมพูชีกรงพนมเปญบังพลันโยกว่าเตี้ยปะจีจนดักตูดตูดักลานพลันมาโตพลันไอ้ตัวนึงไอ้สู้ตาฉบับปีพิบัยแอนการนั้นฉบับปีพิบัยมีตัวนารุมเลี้ยมีตัวนารุมเลี้ยบาดตอนมีนเตะวิมีนเติมคอยหมอเกล้าอยู่มีนฉบับปีบัยมามีนใส่อัดใส่มันอ่ะมดนึงนะจีฉบับแต่จุยหุ่นสายไอ้รู้หายขยมพระดำแต่เจตัยดำหนักกาลนี่คือดำหนักกาลประโยชน์ชิมวยระบบจนปลายกาก้มดำหนักกาลเลี้ยงอักบัตจุกกระเจาะเชิงสลายเนี่ยกรมธรรมกาลบัญชากรมเปรียเตือนจุกระเจาะจึงหุ่นแสนเตือนติงแต่ได้แต่ได้เรื่องนี่หุ่นแสนสบายนะบานยืนยาวนั่งมือตุ่มเล็กกับฮอลลูซอมดังซีตามเปื่อนเนี่ยเผยเนาะคือหุ่นแสนเนยมเปรียบเตือนเนี่ยแล้วแจ้ยมส่วนเนี่ยสบายมือปืนตะปไตเนี่ยดาวโรมือปืนที่นายมีฉบับปีเพียใบอาจจะแบบปีเพียใบนั่งคือการเจงบีหุ่นแสนมันชื่อถ้าครูนายชนะคือหุ่นแสนเต้าแต่ไม่จังสำหรับฝุ่นสุดปั๊กเฮ้ยตัวจีจับแต่ฟุ้นสุดปั๊กมันชื่อตะครุนไอ้เช่นเนี้ยจำตะเต้าจุกกระเจาะเชิงคนใส่เมียนแต่หาสะบกบุยกดได้สำหรับจะได้ใจดูเช่นเนี้ยให้บอกกับเพื่องเนื้อคนใส่นะวิอัดเมียนแปะปอนไอ้จมูกจับเบอร์จับเบาก็ตีอาจจะบักมาป้อนพี่มาเลียนไอ้กระดอยบัดท่าคนใส่ปลากับเพื่องปลารถกระเตอร์ปัดดังเตอร์พลันเตอร์จับดักกุกไก่จับเสียเจอแล้วนะวิอัดเมียนอัดใส่เตอร์เลือปีพี่ใบใบพี่บุญบุญพี่ปราบมิติเนี้ยได้เนื้อโซจังกือเชียเนี่ยได้บ่มร้าวเอาอีกันนะปะไปจีจนเตียงดังคลุนหรือมันดังคลุนหรือก็จวบซาจิตสไลกรมเปรียเนี่ยได้จังจินจุกระเจาะจึงได้โยงตามหลบเทียนซำซีปุ่เจ้าลุจิตไตปนับไอ้เล่าเมื่อตอนนี้วิริงเฟินมันตัดทำไมเนี่ยปราดจะจิตปะไก่ปะไก่เนี่ยไอ้มือไปพบโลกพ่อไปพบโลกไอ้หน้ามีฉบับปีไปใบนู่เจ้าตันเย่นานโซนรานั่งอัดดังจอลิซ่าแต่มองไงนี่งอบอ้อยยัยขี้เดียวจะบ้าจะเตะก็เมื่อเราเบียบแต่เจ้าแต่จังเต่าก็เจาะจึงขี้หัดไว้ไอ้น้าชี้เนี้ยชี้เนี้ยหายชี้เนี้ยหายดักดักมือเนี่ยซาซาบังรูบังรูมจีบใส่อ่านังจุยหุ่นใส่ในการนำนายต่อปู้จับสับปีไปด้วยนะในขยมยัยท่าหุ่นใส่ชี้เนี้ยกดชี้เนี้ยหุ่นใส่จังกดชี้เนี้ยแล้วเดี๋ยวหุ่นใส่จังหุ่นใส่จังดอกกับไอ้ยึงเติมบังการรัฐบาลให้เติมการปีเพียบใบเดิมไม่บังการรัฐบาลบังการอดบานจังเติมการกับไอ้พี่ฮุนไซน์เติมบอสเปียฮุนไซน์ฮุนไซน์ท่าอะไรก็เติมกันกับซวงนี่ต้องอ้อ
กดจานี่กดด่าเลขานะบายมันโยเลขานอันอัดตะโจลรัฐบาลไหลอัดมิ้นเลขคณะกรุบกรวนเนี่ยดำไปประกาศบานจังบกคณะรัฐบาลเนี่ยไออัดมิ้นเลขคณะก็ไอกรุบกรวนในขนมสุพีดำไปประกาศอันดักน้อมรัฐบาลจำเตี้ยรัฐบาลจำเตี้ยมันกอดเตี้ยกอดยอมใจอันนั้นรัฐบาลทำไมมันตัวกัดในรัฐบาลจะจำเตี้ยดักโดยดักน้อมคนใส่เนี่ยปรำชั่งน้ำบางคนปรำชั่งน้ำให้กดจันยันเลยแต่กดจันก็กดชนเนี่ยก็ได้แหละคันไอ้ถึงเจ้าเม็ดมาแต่อันกันกระซูงนี่ต้องการรายการกาตะใบขายกัดลุยดักกรวงเคลืองมาพนมปุ้งบะสบาตะได้คนแสนแต่ได้ในขยมแฝดแต่ฉบับปีใบเลยนะคนแสนชนะก็ชนะคนแสนจันก็จันบกจันยื่นตามบอกดยอกตัวอีโมนะปุ่นนักกูเตยยมใจจะตั้งกูเตอะไรไอ้ปั๊ดดำพญาตะฟองดำหนักกาลนี่คือดำหนักกาลเมนต์ตึงยีปีฉบับอันยีปีฉบับจมุยเจ้ายีฉบับจมุยจะจ่อไหมเอาวิเรื่องสัมบ้านมาทำจำจ่อโจลจมวยกันนะปะปีจุนนึงจ่อโจเตอร์หรือก็จำประกาศกันนะปะทำไมนึงประกาศเตอร์ขมิ้นเวนาเกคอร์ตีอันนั้นเนอะอันนี้คือมันยีสำหรับนะเนี่ยขยมยีสำหรับเนี่ยเนี่ยได้เนื้อตายบนโต๊ะบนราวหุ่นสายเตียงบันดังครูนเอลล์กลมห้องหุ่นสายเนื้อขนมบ่มนอลวอนก่อแฮตไอบุญตามลูกประเทศสามหนึ่งสี่นานานาก็ดังอมปีอำเภอปกระลุยนานานาก็ดังอมปีประปวนจนจุเชี่ยมประชิดจนโดยฉะนั้นขยมดักสมนุลโลจิตมุ่ยสู้ตะเพรจมัดตาประชิดจนจุ่มเปะบ่มนลวนก่อปัจจุบันอาจารย์เลยคือดอยซาแต่โควิดหรือกดจุ่มเปียมุ่นโควิดนึงบวนปรามชนามบอกเฮ้ยจำเล่าอีบมนอลเหม็นเติบไตจุ่มเปียมาสลมันยี่เหม็นเติบท้อวิบัติเศรษฐกิจโควิดนาวิโจลมกัมพูชีสลับแต่บมนอลเกิดกุลเหม็นติบมนอลวิเกิดรำไรดอกชนามมาเพยชนามบอกเฮ้ยในขนมประเทศกัมพูชีฉันสมนุติฟีสุธาบ่าวบมนอลวิเกิดรำไรดอกชนะมาเพยชนะบกเฮยรอโฮดหมกดอลกาละติสานิเกื้องบ่จอมใหญ่ปีตุกวิบอเตอร์วิปะวิเกื้องดมทมอวิเตอร์หมกเลยรู้จ้ะเบิร์นใหญ่ปีจรันในเศรษฐกิจแบบเฮรันจะทุกได้ดมนาคาปีจุนกับใจดอกชนะมาเพยชนะมาเฮยวิดอกเกื้องโกระนาปริบโดจีดมทมอมุ้ยเด็กได้วิกลมันเอาปีจุนนักดาวถึงหมกรู้จ้ะบ้านฉันดีโกสมัยตาเฮดไอ้บ้านเตจีกับฮอระบาดซอมเรซีในกาอัมพีวันนี้บ้านซอมเรนซีมันแมนจีเนะบังกาดออยมีนบอมนอลวันกอผ่องนั่งฮัลโหลสิบอมนอลนั่งวิอัดอัศรัยในเรือมวดซอมเรนซีทาเต้กุนเทพคาเปรย์วิอัดอัศรัยในเรือซ้อมเรียงซีอัมพีวันิวหรือมันซ้อมเรียงซีอัมพีวันิวตีตัวจะซ้อมเรียงซีอัมพีวันิวหรือซ้อมเรียงซีมันอัมพีวันิวปนท้ายบ่มนอลนู่วีบานเกิดมีนรู้ตัวเฮยบ่าววีเกิดมีนรู้ตัวเฮยบ่มนอลนู่เกิดลอยสาท้ายระบบหุ่นแสนปกระลุยจุนชุชิมประชิดจนได้เทวเอาบ่มนอลทนีกี้ตัวก่อสร้างจีบพิบประชิดจนมันตัวก่อสร้างบายเตอร์จีกับสำลับรถจะบัดก่อชีวิตพิบัติจุนได้ตัวอย่างปีกูลการบอกรัฐบาลไปเลยท่านมาได้กูลการัฐบาลมุ้ยดำไปยามีนอันตินดำไปยามีรันกับทุกดำไปยามีนตันยิ่งก็ดำไปท้ายก่อสร้างชีวิตพิบัติจุนจู่บ่าแล้ววิ่งเหม็นก่อสร้างชีวิตพิบัติจุนเตี้ยนุสาวรีในขยมก็วิ่งสำลับพิบัติจุนยังตาชีกับห้องนั่นนะกลมห้องระบาดคนใส่จะกล้ามเปียววันนี้ระบาดซ้ำสี่ตาข้อได้หรือตีอัดข้อติให้ได้ไปพิธามปีวันนี้มันแม้นจะบอดบัญชีมันนี่ปีจุนฟื้นตามนั่งมันฟื้นตามพิธามปีวันนี้คือจีกาสลายจำนองมาดอตันนี้ขยมส้มเนี่ยสันโรสันขยมส้มเฉลยตันนึงสมนัวปะไทม์มวยจำนวน
สำหรับบองโอนยึงกอดสู้ถักเตอร์มีนฉบับหน้าได้ใจลุยเกหาอิมันซองขมีนตีฉบับได้ใจลุยอัดซองปนท้ายมีนมุยคือประเทศสัตว์ประเทศสัตว์ได้ลงประเทศสัมสินเยอะที่หาเพื่อนเชฟเตะจอลพจูด้วยในญี่ปุ่นนี่นึงอันนั้นคือรถเนี่ยตะตัวเขาเตาให้ได้รู้อันนั้นวิ่งเหมือนเมนจิตใจตนาระบอกมนุษย์ไอ้เลื้อโกรนาวิ่งเหมือนเมนจิตใจตนาระบอกมนุษย์โกรนาเหมือนใจตนาระบอกมนุษย์เต้ให้วิบัตินี่วิ่งเหมือนเมนแต่การแต่ขนมปฏิกรรมเจริญคือวิ่งการในจุ้มไม่มีพบโลกอุติหอถ่าบ่าวบองโอนเพลิงเชฟเตียอ๋อเตียนั่งบองโอนเชยลุยมาส่องตัวเนี้ยเกียสลับตายเพลิงเชฟเตียอ๋อตาเกอาจตือบังคอมมันนุกๆเอาตือซองทะเนียเกบานเออัดบานตีคือบันึกน้องปฏิจืนเลือนรถกิจุยเนี่ยนั่งแต่ตีแต่ตีขยมใหญ่รถกิจุยเนี่ยนั่งแต่ตีมันตั้มแต่มันซองปฏิกิปัญญีประมาณชั้นน้ำกบานกิเธอปัญญีกิอ่อนมีนได้กับมัดเราตัวเนี่ยนั่งเบียนสติสดาเวงเอลเลอร์โดยขณีอติฮอถากรรมก่อกัดใดกรรมก่อกัดใดปีมุนกดใช้ธนีกี้นำไปซองปังเลือประไข่เอเลิฟบัตรงจะตากดเตาซองอดสำนัวตากดเตาซองอดจังเอาไว้ในซองมันเสียงเปียบเนื้อคือเตาคือช่วยสลายจำนองคือจีก้าดักจำนอตเตาระบอบผลสายเวงถาตาบ่าวปัจจุจุนมีนลุยสำหรับติงอังกอดำใบนึ่งตาควัดกู้แต่ยกลุยติดซองแต่เนี้ยกี้หรือก็ควัดแต่ยังก่อบ้าปฏิได้เมียนกาตัวก่อเต้ามนุษย์ได้เมียนลุยสำหรับแต่ตรำแต่ยังก่อเอาเมียนจมเรือหรือเวียงแต่ยังก่อหนังบังแต่เนี้ยกี้จะเอาไอ้มนุษย์แต่ยังมาหูบ่าวไอ้นะฉันกาอันเปียวันเดียวนี่กู้มันเข้าตีวิจิจิกาสไลจำนองแต่เวงอุติฮอตีปีดูเจกายนี่สิจอยมันตีฮอตันเนื้อเสียมเรียบจอจำนวนระบาดกวาดปังตะลือติสจอเนี่ยไก่อังกฤษไก่เอสปานไก่ไทยไก่จันไก่ญี่ปุ่นนั่นเองไก่ไอ้ต่างอหนึ่งแต่เลยซีมรีบออกเหนียวตากวาดตะบังตะเนียเกียได้หรือตีอัดบังตีมาประทินสักเนี่ยอันนั้นสองสีตรายว่าก่อนกอดอัดเนี่ยกรรมวิธีเหมือนกรรมวิธีบอกกอดที่ห้องตีใบเนรุตตกตกเนรุตตักซีเนรุตตักซีอันง่ายง่ายอันมีอะไรจีเนรุตตกตกก็ใช้ลุยตะเนียกีอะไรมนุษย์อัดดาวตีปซาไปบัดกางเงี้ยไปอัดมีนกดรกจมโนอัดบานตากดตรึกบังตะเนียกีได้หรือตีอัดบังเต้เนี่ยติดเตี้ยขยมใหญ่ฟิสธานกาปฏิในปฏิจิณเลือนอุติห้องมวยเตียสำหรับบนตรีริชกาคละตรบานกิกัดประคายหรือโกลุดจะเปียประคายปีคายปีม้วนบักเรียงร้อนคายเตียงไอ้เลยปีคายมันต้นบักมาดองตีหอถาครูบังเรียนอาจในตะบอนคละมันเนี่ยหรือโกแต่ฮีนหรือโกปะลิหรือโกไปอาไม่จังใจตากดกูซองตัวนี้เกิดอะไรตีอัดตีจนต้นมวยตีตีหอเนี่ยนึกซะเนี่ยบักตบโลกอ่าวอันนี้เนี่ยบักตบโลกอ่าวปีม้วนมนุษย์มีนลุยมนุษย์ใจเสรีดาวแต่เปลมนุษย์อัดลุยมนุษย์เนาเตี้ยใจทบตะเบียดหายใจจอมโกดังมีในท่าใจตะลือแต่มาโฮไปมีนลุยพัดดาวกายกจะตกดักสำคัญตะเลืองกอเจาะฉันนั่งหนึ่งมาโฮบาลีเชนจังอัศบายจึงเธอกัดปะทอยขออ้าวเธอกัดปะทอยมาโตเธอกัดปะทอยให้เจ้าบอกคณีติฮาระคณีใจลุยบักหางมาโตหรือก็ใจลุยบักหางกับอาหรือก็ใจลุยบักหางลุกสบายจึงใจตัวนี้กี้สับไตวิมินแต่เนี่ยลุกนึกซาเนี่ยลุกวิเชิญเจอเนี่ยตึงเนี่ยลุกไอ้ขบาร์เลยลำมั่มยังเตอร์เฮ้ยเชิดตั้งกุยมือมุกเนี่ยยังเตอร์กุยเตอร์อัดมีนัดกัดโตไปมวยยังเตอร์เนี่ยตาเต้าไอ้กอดบังตัวนี้กี้หรือก็อัดโซนมิถุนาถ้าไม่กำหับอัดบังตีอันนั้นให้ได้ประเทศสัตว์ได้ประเทศสามสี่ก่อนที่ประเทศสัตว์แล้วสมนุติปีได้เมียนนะอันนั้นเบอร์รี่ได้ขยมเยอะแต่เจ้ากรมโฮตังอ้อได้นอนมาประชิดจนวนก้อนใส่
กลมหกจนประกาบมจีดจนจุลุยจีดอัดบานตกลุยดำใบเตรียมจุยไปจีจนรถอัดมินลุยเตมินลุยตะลือเรียละกาหุ่นไซน์ลุยตะลือหยุ่นฮะหุ่นไซน์ลุยตะลือกไซกับวัดหุ่นไซน์ลุยตะลือโกนหุ่นไซน์เจ้าหุ่นไซน์ตะลือหมุนไตรหุ่นไซน์หมดติ้งเตี้ยขายหมดติ้งอันลุยในเคลียงจีดนั่งไปอัดมินในประเทศน่ากระดอยบางปนลุยกิบิเถื่อนมินเคลียงจีดในปฏิกิริยารถทาปิบาลกรอมนุนนั่งประคายตะเชียงได้ขยมทาตะเชียงเจ้าสมัยเต้านะบนใต้นุเคลียงลุยรถกี้ชนดอสกเยอะเคลียงลุยรถนั่งอัดมีนลิงดอตุมีนตุมีนตีบันเต้าได้ใหญ่มาจมเฮียงปฏิเต้าพนมตั้งเต้าตุมีนหุ่นไซน์เต้าเนี่ยหลักตามวยรบลินดาลาเต้าตุมีนดอตะปีเนี่ยสามสี่คนใจใช่ไหมก็ท่าอันนั้นวิตรูดอตะปีอัดลุยปฏิมีนปัญญาฮะรถอัดเลยลิงก็ล้นใช่ในกระดองเคลียงจะสาวเธอเดินนะจะสาวเธอคือหนาปิงเปียงไงกระดองบัดลุยอ่ะลุยหน้าตาปัดตอนให้เจ้าให้บรอดอัดลุยอ่ะลิงซอให้เจ้ากรมไปจนเนี่ยนี่ละกาหุ่นสายนักใบลีนละล่าเนี่ยให้ไม่ก็เจ้าเจ้าหุ่นสายก่อนเจ้าหุ่นสายตื่นแขกบุตรีขนมมาชนะมาชนะจำนายรบปอนลีนละล่าอ่ะไม่ก็มีเนี่ยคลาลุยตินสิจิรบปอนลีนละจานไหมให้เจ้าไม่ก็สมบ่มสมบ่ไหมลานเนื้อกับลายโกยน้องลานมุ้ยสัตบุญปรามลีนละล่าโย่สำหรับจำปีจนบานนี้ให้ขนมอ่ำลองปีนี้บัดทางอัดลุยเนี่ยก็ปุ่งแต่อัดลุยอ่ะไม่กดนอนพอดีแต่สั่งดมทมอสเปียร์มาอยู่ร้านสั่งสต๊อปอ่ะสั่งดมทมอสต๊อปแบบมีแหละกันนะโดยใช้ได้ยังนั่งจมท้าตามเคนอันนึงวิ่งอ่ะโอ้โหหายไปจากคนมันนึกก็ปุ่งแต่ได้บายงบแต่สั่งดมทมอบัญชื่อท่าแน่ไออัดไอซีอัดแต่อันมันควันเลยแต่สำคัญอันเถื่อนนี้สต๊อปรูปเพียบโดยใช้ได้ยังไฟบังกลมอ่ะบนหลงจังเต๋ออักไลนึงกับห้องระบาดคนสายนะได้ซ้อมหนังสือกระทาประเทศสักที่ปีมีนสมนูบอมโอนกิธานเจกิธากระไรแต่ปีธาอ่ะไม่เขียนเยอะอ่ะตามีนฉบับไอ้แน่ได้ใช้ลุยอัดซ้อมมีนขมีนฉบับนะใช้ลุยมันซ้อมตีปนตายและกันนะประเทศสักคือกิอัดซ้อมเตะกิมีนแต่จุยไทม์จะไม่ที่ปีสมนูที่ปีตามีนประเทศหน้าคลาดเดลเนะอนุวัตฉบับประเทศสานี่จนจันบดก็เลือกตีฮอเนื้ออเมริกซัมรังซีก็เลือกตีฮอเนื้อเวียดนามหนึ่งไทยหายเปรียบเทียบขมาหายได้บ้านเวียดนามหนึ่งไทยก็มีนลุยจุยจีจุนประยุทธ์จันทร์โอชามีนลุยไต้เต้ประยุทธ์จันทร์โอชานึงก็มีนล้านล้านบอลรถเท่ก็มีลุยตัดจังเจ้าหุ่นสายนี่นะประยุทธ์จันทร์โอชาได้ประเทศมหาอำนาจอาซีคลังจังหุ่นสายนี่นะบางยี่ปีตรอบสมบัติก็นะตัดเจียงหุ่นสายนั่งมาเลียนดองมาผลก็มีตรอบสมบัติได้ทีก็มีได้อันนี้มีมารู้มารู้อันนั้นคือในสายในสันลุยรถทาบิบาไทยกี่แบบมูลตัดเคลียงชีดดาลินสับจังจนจนวัดเลือกกะระในเนื้อเมริกซัมมังซีก็เลือกไทยให้เวียดนามฮัตไอปีปลัวนึงนะมันใบจำตัวปรีบตัวดอลลาร์เมริกนั่งปฏิบัติรังพ้องสมบัยแต่ไทยเวียดนามเนี่ยก็คือวิ่งสมบัติเชียงประชีจนสมบัติเชียงคนสายได้เกิดกู้ปีประเทศจีนบอกกี่ได้เกิดมีนแคลงเกิดมันปุกลุยเกิดมันนอนมีแต่บ่มลุยจีดบ่มลุยจีดมันออกจัดแต่ลุกทรัพย์สมบัติสาธารณะลุกอากีรัฐลุกมันตีเป็ดมันตีเป็ดเป็ดจันเป็ดมันนี่วงลุกตั้งปีศาลาวิจัดศิลปะลุกตั้งปีสตาร์ทโอลิมปิกลุกตั้งปีวัดลุกตั้งปีพซาลุกตั้งปีอาเกียบรันลุกตั้งปีไดซาลาเรียนลุกตั้งปีซาลาไข่ลุกตั้งปีสมุทรลุกทะเลไอเกลุกบังลุกตั้งปีพนมมันนี่ลุกตั้งปีเชอร์ลุกตั้งปีไรอ่ะเลือดได้ก็ลุกอะกรอมได้ก็ลุกลุกเต็มสุดตะลุยมันเนี่ยมันเนี่ยอวดไอเสียบแต่เนี่ยลุกนั่งลุกไอ้นะลุกไอ้ปุ๊จันเวียงเลยขมาอ่ะจอบวันนั้นลุยเวียลุยขมาอู้ลุยสงกรมเงินไปรบป้อนเลียนดาราวิขมาไอ้ยังมาติงมาใจเราใจก็ล็อกไอ้ขมาเรื่องเติมไอ้ยังจะติงติงตัวลุกติงลุกติงลุกเติมลุยวิสอาดอ่อนลิงดอกเปลือยสะอาดอันเนี้ยได้มีนหลัดตะพีมีนอำนาจคืนลุยคืนใดหลังทลายตัวดาววิตีโยใดเติมตัวจุ่มลุกจมวยประชีจนตัวลุกตัวบานใดเติมประชีจนอะไรนั่นคือเวทนาเรื่องบ่มนอลตันีเกนึงเติมจังอะไรเนี่ยนี่กินทาบจนจันบดเลือกตีหอนามเร็จเตรียมสามสีก่อนเวกิในไทยให้นึงในเวียดนามไอโซนร้าเลือกเนื้อบารังจ้ะไอเจ้าสไนจ้ะนะดลิอุยบางคนเนื้อบารังในช่วงทุ่มเย็นฉันตองเนื้อฟิลเน่ได้มนุษย์มีนจมโนลกรอมปมบุ้นรอยดุลา
เนี่ยนุตรีบานรถพัดนึ่งจบชั่วโมงโจสังกุมกับตรีบานอันนี้กีพัดลุยเอาอีปุตติเขาตายยืมบัดบ้องจำนวนหรือก็จำนวนกล่าวหนึ่งคือรถพัดบรรทุกนึ่งเอาอีดาวมีดำไล่เท่าปุตติเขาดำไล่มาขายห้าสิบหกสิบยูโรเนี่ยทลายตึกทลายเพลิงตัดตีฉันสำหรับเนี่ยได้อดมีนหลัดแต่เพียบเธอกาอดกาไงซะบางเนี่ยนู่จีจุนจีดหรือสินจีดบารังหรือก็เนี่ยรุนเอสอบฉบับเนี่ยจีสินจีดบารังจ้ะเนี่ยนู่คือรัฐาพิบาลบารังกี่เอาจนล็อกปีมาขายปมใบร้อยเต้ปมบุญร้อยเฮ้ยเตี้ยกี่ยกจนล็อกปีหกสับเต้าเจ็ดสับตึกเพลิงไอ้แต่เตี้ยยังนึกน้องจนล็อกปมใบเต้าปมบุญร้อยนู่คือยื่นจำนายแต่เลือทลายเตี้ยทลายตึกทลายเพลิงอ๋อตายมือโรยยื่นละซอลบทาผมใบร้อยซอลผมเปิลโรยซอลผมเปิลโรยมาย่างตีดเนี่ยได้มีนจำโนลกราวปปันนั่งมีนเซตตือยกกาดในสระนี้รถกิมีนสังกุมมาไกมาฮุบได้เนี่ยได้มีนกาดเนี่ยได้มีนจำโนลกราวผมเปิลผมใบร้อยมีนกาดอาจตือยกมาฮุบบานยกมาหัวเป็นเมียนมอนเป็นเมียนตี้เป็นเมียนปลายเป็นเมียนน้ำปังยังโยมาดองมาเตะโยมาเนาะได้มาตู้ตะก้อนนะหัวมาคายบางคนเนี่ยกระมันบัดจะติ้งไอ้กบาลในนรกฝรั่งเลยอัดบัดติ้งไอ้กบาลเลยก่อนแต่เมียนกาดนึงตัวโยแต่มาหัวมาคายก็เอาโยปีดองมาเทียวจังเลยแต่กินเมียนกับนัดมาเกินนะก็เอาโยบอลเนี่ยไปเนี่ยไปเนี่ยไปเนี่ยแต่ยังโยมากับนัดนึงมาเนาะโยมาดองหัวมาคายมาตู้นุ่มบัดตึ๊บซากบาลเลยจังเบอร์ซันที่ในสกนี้จังมันจีนในสองนี้เนี่ยมีนจะไหนเนี่ยกรอคือมันจีลิ้นดิในสองบริษัทสัตว์เนี่ยมีนจะไหนเนี่ยกรอในสองขมายเนี่ยกรอจะไหนเนี่ยมีนดิในสองนี้เนี่ยมีนจะไหนเนี่ยกรอไม่เนี่ยมีนถือกาฮอตบังปนนะเนี่ยกรอบังปนเตี้ยบังเทอมประมาณเตี้ยตึกเพลิงบังอ้อมร้อยอันนึงจังมาฮุบเนี่ยมีนบันตโยเนี่ยมีนตโยไม่บันก็เดินเฉยเนี่ยตโยให้บริยังฟื้นดำน้ำตามรถเพลิงฟื้นดำน้ำตามลานครองอันนึงดำไล่เท่าติดการนั่งกิโยธาตีหอธรรมะคายผมบุญตึกดอกกระโรยเนี่ยฉันลอยนึงมะคายวิไอซอลปรำผมมวยรอยปรำผมมวยรอยสำหรับเนี่ยกรอให้เนี่ยคละบานแต่ฉันก็จะส่งตีนกันนะคนจีบจีบเสจจ่าจ่าจ่าเมาจนบ่อตีมวยจมดุนบานรอดช่วยฉันเอาโดยขมายยังนะขมายยังไถ่ธนูยมยมสาวขมายยังขมายยังในศอกขมายส่งตีนเหมือนปตายหมดดอลลัมบริกมาดอลบารังอ่ะคืนแต่บ่อตีส่งตีนบอร์ติเหมือนพลังนี่นะบาบอร์ติปุ่อรบคลาของสมเตียนในยังเหมือนไปเจนชมุกเกอร์เนี่ยเนี่ยปไตขมายทลายธนูหุ่นขมายปุ่ยทลายธนูมาสมเตียนแต่เนื้อขนมระบอบผลทรายนี่ได้มีนเนี่ยเวมีนตุเวนจิงเก๋เวมีนซอมเวนจิงเก๋ให้เวมีนเนี่ยสมเตียนเวนจีบเซฟขนมตะมาวเนี่ยสมเตียนเวนจิงเก๋เหมือนตำรังจูตับจับตังปิจโรระโหตลอดเลยปไตติดยมเยลิมสะกับเนี่ยสมเตียนในขนมตะมาวนะโยมาดอปไตพระบัมเลยสมเตียนบัดขมายยังมีสกเรย์ทลายธนูนู้สกขมายนี่อัดระบบนึงวิ่งดักน้อมต่ำเร็วไอ้มนุษย์สมตีนมั่งที่ขยมใหญ่เลยนะน้อมระยะบางปอนนะดูจะมาเมินเนี่ยมันตัวมีขมายสมตีนเนี่ยมันเนี้ยนะขมายยังออกจากตรงนึงนู้สกปรังเนี่ยมาเมินมาดับเมินเนี่ยมันตัวมีขมายสมตีนมันเนี้ยดิออกจากตรงนึงมั่งได้ขยมมุดตระหนักเพียบแต่ขมายยังสบายมันตามมีจันสมตีนมั่งปอนนะขยมเชื้อเนี่ยนู้ปรังมีจันสมตีนแต่ขมายมีไหนมีได้แบบนี้มีประเทศตะนาซีมีตึกตัวตะนาซีประเทศทะเลาะกันจันสมเตียนประเทศยมตอนกันขมายสมเตียนเองนะอันนั้นจีมดตะนาพิมุ้ยกับยมจังยังได้เจออุติห์ห์ฮะเฟรย์เวย์หนึ่งคนเทียบกาเฟรย์สันจันอุติห์ห์ท่าขยมโซนาราจีสันเชียดมารังขยมโรคบานการเงินเฟ้อประคายปีปอนเราปีปอนดอลลาร์ขยมมีประคายนึงขยมยกประคายขยมเตือนตันเอกีขยมบุญงตามประคายระบบขยมขยมมีนเซตไอติงเตียมุ้ยดำไหลบ้องรุมลูกขนมมาชั้นน้ำขนมบุกหายปรามรอยเราจังขยมเดือดซอลมาป้อนปรามรอยนั่นเนี่ยลุยเดือดซอลแล้วนะเฮ้ยขยมไอติงลานมุ้ยได้บ้องรุมลูกลานทลายไอบ้องเนี่ยบุญรอยเราจังขยมไอเดือดซอลมาป้อนมารอยเรามาป้อนมารอยเรานี่เนี่ยขยมไอติงไอเซมเซมติงตู้สับติงไอเนี่ยระหดตัวแต่ประคายยืงนึงกิปันทายืงกิกระกูเตอร์ทาลือมาโฮบเรือหายืงนึงมันเอาตัวเลยตึกขนมกาติงเตียจังมีในท่าขยมติงเตียมุ้ยได้อาจบังรมลู่มาขายปรามโรยดอลล่าปรามโรยโรให้เตียนุมีนำไล่ตีหอท่ามาเพย์เมิน
ตากาบองประมาณแม่มาเพย์เมินตากาบองสามสิบชั่นนำมาเพย์ชั่นนำยังไงจังขยมตาจะเปียถึงนี้กี้เนปเตียมวยนึงตาจะเปียถึงนี้กี้จำนวนสามสิบหมื่นดอลลาร์ให้ล้านเด็กขยมเต็งนึงดำไล่เดียวขยมเต็งจะไล่ดำไล่เบย์เมินจ้ะขยมเธอจะเปียถึงนี้กี้ดำไล่เบย์เมินดอลลาร์ปัตย์ขยมมาเมียนลุยดิขยมเมียนประคายมาคายปีป่วนอุติอรักขยมเมียนปุ่นขยมประคายมาคายปีป่วนเตียงจังเต๋อวิบูนป่วนเนจังปัตย์มาคายวิสระปตังอ่ะตะบูนป่วนนี่ปัตย์ยืงจะเปียถึงนี้กี้นะเวลาเราสามสับบุญเมินสามสับใบเมินบกเตียงล้านบกเตียงเตียจังถือบังหรอหดบังถึงนี่กี่หายนู่นถึงนี่รับรองติดยื่นกัดถึงนี่รับรองเตี้ยถึงนี่รับรองล้านในจิตต์ถ้ายื่นกัดนะฮะจะเปียติดเอ๋เลยตีหอตาโซนนะจะเปียถึงนี่กี่เนี่ยสรบต่างอ๋อเตียงบังถึงนี่รับรองต่างไอ้นั่นคือวีสามสับใบเมินสามสับบุญเมินจบปั้นแต่สับแต่สายล้างสายล้างขยมบัดบ้องสมัติผิบอุติหอท่ากรุธนาจราจอจอปีกาเธอการเกิดเนี่ยปีกามันจำอ่านหนังประเทศซาปีกาเธอการมันเกิดจังเราเธอมาเจรถมารับอุปเตียขยมไหมอ่านเลยอารับอุปเตียขยมไหมปนท้ายรถช่วยตัวเองอันนึงมวยมวยติดอุติห้อยเจ้าสไลท์ทัชเจสรับแต่สายล้างโดยโลกตีนซอมซีนใหญ่เพลิงเชฟเตะเพลิงเชฟเตะขยมอ่ะรู้กับเพลิงเชฟลานขยมตรุ่งเพลิงเชฟลานพวกนึกขนมเตะแต่เพลิงเชฟเตะเพลิงเชฟลานอ๋อลิงเปลือยนู่สมนู่ลานก็อ๋อเตะก็อ๋อแต่เนี้ยกี้ได้ขยมขยี้นึงไปสามสบายเมินแต่ละสมนูสู้ถ้าตาขยมเนื้อแต่ซองตัวนี้กี่ได้หรือตีอดซองตีไม่จังประเทศสักประเทศสักปนตาเนื้อสกนี้กี่มิ้นตัวนี้รับรองกี่ศึกษาอังกฤษตื่นลื้อกรมุนตัวนี้รับรองกี่อดซองพเตี้ยรกพเตี้ยหายยังทำไมได้มิ้นดำไล่สมามาตตื่นนั่งตัวนี้กี่ตื่นนั่งลุยได้ยังใช้ตัวนี้กี่ล้านกี่กี่โรคลานเดี๋ยวยังทำไมเดี๋ยวมีน้ำไหลสมาร์ยืนเปียโนหนูเปียแน่เดี๋ยวยังบัดบองกลางเงี้ยรถมันตรำตายมันเอายืนซองไงเสียแต่ปุ๊บปุ๊บมั้งโซนดาราบัดบองกลางเงี้ยมั้งบัดบองกลางเงี้ยลุยขยมจะเปียตันนี้กี่นึงขยมอัดซองไงอัดไออัดซองตันนี้กี่อัดมั้งบองโอนสู่ท่าต้องฉบับส่งนะอัดฉบับนึกส่งรังมีนฉบับจังก็อัดซองมั้งปัตย์อัดซองไม่เหม็นอัดเลยนะปุ่นเยี่ยเปียซองขนมลองเปียมันตรำแต่มันซองไงยืงดักตื้อสังกุมมาเกะรถกี่ออยลุยมาขายดิขยมท่านนั่นวิโจลกราวสตองดาวิโจลตื้อกี่ออยมาขายจะล็อปปี้ผมเปิลแต่ผมใบรอยนั่นกี่ออยบันมาโฮปกี่จุยใส่เตี้ยใส่ตึกใส่พลึงหายกี่จมรุ่นเอายืงนึกรกกางีทฟื้นในปีนี้ได้ยืงรกกางีทฟื้นบันมาขายปีป้วนดอลลาร์วิ่งอันนั้นยิงตะลับตะบังตะนีกีไปเนี่ยตะลับตะบังตะนีกีไปเนี่ยสลับตะบังตื้อยังมีประเทศสักการลังจังติดยังอัดจำนวนอันนั้นยังอัดบังตัวนี้กี่เป็นยังชุบออโต้มาติดรถอัดอาจจะถ้าก็มีหลักตาเพียบเลยจังขยมอัดลอยโซนเหมือนขยมเถื่อนลูกเกลูกอ่อตุกใจบอลเนี่ยตีปีใจบอลเนี่ยตีใบยุทธศาสตร์ตัวนี้กี่ดิรถมีกระตาปกไก่ท้าอ้อเนี่ยนั่งกล่าวจำนวนเละกล่าวหมดการเงินเฟื่อจังกี่เถื่อนช่วยเถื่อนจะเถื่อนช่วยอ่ะมาขายเปิลใบรอยนึงไอ้บานมาหกนึงติดรถโฮดมายังมีการเงินเถื่อยืงกี่เลนช่วยอย่างนึงยืงตัวบังเอาถึงนี้กี่วันจะได้ยังช่างขยมฉลองสำนวนนี่มีนในสกปรังมีนได้ลูกเตียนซอมซีกดเลือกในไทยในนี่อันนึงคือวิเชษได้เนื้ออัมเพรชคำชื่อทาไปอาจมีนจังได้เนื้อปรังคือมีนจังในปีนี้ได้ประชีจนมาจ้าบำนลจูบปัญหาอัดลุยคือเกมมันเอาซองเตะมันแมนมันซองเราเตะกี่เอาปุ่นจีอันนั้นกับเพื่อนแต่ของผมนะไอ้ขยมใหญ่นี่ขยมใหญ่นี่คือขยมใหญ่กับเพื่อนมาในสกปรังกินจังนี่ในสกปรังเรื่องยิมซื้อตาใบจะอ่านจังได้จนหยุดบทใบจะกดมองใครไปก็เมียนเปลี่ยนใหญ่ดีขยมเวงกดตุกเปลวเวียขมันกินจังด้วยกันเนี่ยยื่นจะแฝงลุยตัวนี้กี้ยื่นใส่ทุนยื่นจุบประเทศสักได้ลูกประเทศซองซีนก่อนใจนึงกูยื่นอัดซองมองเหมือนมันยื่นมันซองไอ้เจ็บบักกี้อัดปังคอมอัดจะบักก็มันดูมันตรำแต่มันซ้อมก็เอาอีลุยยิงก็ช่วยยิงรู้ติด
ต่อแต่ยังมีการเงียบปีปอนตลาดโดยมนุษย์อย่างนั้นมันยังสอบโดยที่นี่ประชาชนกัมพูชีสามสีก็มันเอาซองนะก็เอาปุ่นยี่เอาชบต่างออกนี่เราโหดตัวแต่เมียนวิบัดผัดจีมันเอาชัดตัวแต่เมียนดำนักสายหนึ่งพวกเราไอซองไม่ก็ได้ขยมมาตีหอถาเนี่ยซาลุ่อดได้ตากดเมียนลุยนะซองอันนั้นก็ซองเต้เนี่ยกรรมกรกัดดีบัดรุงจะอดเมียนลุยซองเอ๊ะแต่ปุ่นตีขึ้นนี่ไหมบอกขึ้นนี่บัดกัดเฮนมันตามปัดรัวตาเมียนตัวในตีเหมือนตรำตายมันตรำตายถึงนี่กี้ตัวสมรสตัวจะบัดก่อนเลยรถตัวจะช่วยอันเนี้ยได้อดการเงินเธอนั่นเตี้ยเธอจะช่วยอันเนี้ยอดการเงินนั่นเตี้ยจังสรุปสกดายหมอกนะอ่ะว่ามักระก้าอมปิววันนิ้วระบบซอมเรียงสีจะเรื่องตรำตื้อให้อดข้อที่ไปพูดวิ่งเหมือนจะจับบัดจะก้าอมปิววันนิ้วจะก้าดักสมาร์ตได้ไปจีจุนกับมอยคลายนะโซฟีอันเดสันให้กับห้องตั้งอ้อได้ไปจีจุนกับโนลวอนก็ขยมสู่ตาไปจีจุนกับโนลวอนก็ราซาซอมสีราซาฮุนไซน์ครับให้ซอมเรียงสีก็เติมปิววันนิ้วก็เติมดอกสำไรดำใบอ้อยไปจีจุนนั่งทูตามนุอดบายอันนี้มีนลุยสำหรับติงบายสกจัดตะบังตะนีคีนำมาบายสีใหม่อันนั้นอัดเต้าวิสหายปีนึกลืมไปพบลูกจึงนี่ตีนาก็อัดได้อันนั้นจำได้หนึ่งมวยจำได้มวยเตี๋ยประจำมันมวลหนึ่งเชียนโจตะดอลระมีประยะตีปีระมีประยะตีปีนี่คือระมีประยะตีมวยได้ก่อนยื่นเสกกับมอยไปก่อนกับมอยไปเต้าจืดลายยิงเต้าไปอัดตะนีดิคเนตีมาเมียนบองปอนยื่งมวยจำนวนก็แน่นขนมจำบัดนี้ปฏิกรรมตัวนึงเนี่ยวิพีโทนี่แชทที่ย่อมอ้อยบองปอนมือกับรู้ตามลูกประเทศสามเป็นสี่ลูกประเทศสามสี่เมียนตายกรมเนี่ยวิพีความวิพีกาปีจุยหุ่นสายเตียงมันดังคลุ้นเตอร์ปัดดังกอดเตอร์จะรุกกอดอันนี้ตึกคำเองใช่เอียงตึกคำซอมหนึ่งซีไอ้เซ็งเซ็งปนท้ายบองปนไม่ได้เคยซอมหนึ่งซีจมโตจมวยกับนัดระวังเนี่ยไปพี่อัดซ้อปนอัดซ้อให้ได้อันนั้นง่ายการกรุบสไลพิบในขนมกาบุจิมเตะเนี่ยคลาคอมจะเลือกเรื่องตีหอแต่เรื่องมันดัดไก่เลยกับทลอบก็ทลอบซัวขยมได้ยิ่งท่าเจ้ามันดัดไก่เลยปุ๊เนี่ยมวยจมนวลนึงกิจการจะยกซาลูกมันดัดไก่เลยนึงเนี่ยได้ลูกมันดัดแกมเลยกดละอจิมรูละอได้เมียนตุสนะมาใส่ล้อนั่นนะยกมาไว้ซอมซีทาแกมเลยในใจทาเมื่อซอมซีการดำนาจะนะชุกหมาคือพนักกาเชียงหุ่นแสนแบบปวนดองกิทลอบซัวขยมจำนวนหนึ่งนั่นนี่ขยมทลอบเฉลาอย่างกิซัวตาในลูกเมียนอารมยังโดยมาได้ขยมทาในขนมละที่ปจิตปไตเนี่ยวิพีกีไอในใจทาไม่กบาลได้จีสไรพีบในขนมกาเป็นเช่นมาเตะอยู่บ้านเมียนนาตะคอดคอดปนตาไว้ได้ดำใบเป็นเจ้าทาการวิพีเราว่ามนุษย์นู้นตรึกหรือเขาวิตัวตายวิมีนหลับแต่พอลมีนแต่หลับแต่พอลที่ได้ชื่อเรื่องวัวท่าซ้อมเรื่องซีตรึกหรือเขาจังยื่นอะไรแต่ครั้งเดียวนะมันเนี่ยบ้านนี่ดังไปดังท่าซ้อมเรื่องซีนึงปัดกาชื่อคนแสนมาปวนดองหรือมาเมินดองวิตัวแต่บ้านซ้อมเรื่องซีนึงการนำหนักไอ้เจ้าสุธาตาลูกมันได้แกมเลยก็ทรมย์ใหญ่นึงเขาเด้ถามมันเขาเตะให้ไอ้บันทานจังวิปรูปชีสไรเพียบในขนมกาเหมือนเช่นมาเตะอยู่บ้านเฮ้ยวิเรื่องสำคัญยิงซูทาต้าซอมรังซีก็ได้ก่อนเมดายจะทาไก่เมลัยข้อเด้เหมือนตรำตายเหมือนทาไก่เมลัยข้อเด้ก็เลือกดมกลางติดติดเลือกดมกลางกาปีเนี่ยยึดติดท่อสำหรับไก่เมลัยติดติดฮะให้ได้บรรทายจังวิปรูปบางปอนเปี่ยทาวิเพียนะบ่าววิตรเกมไปหาวิเพียบางปอนอาวิเพียวิมีนข้อวิมีนตรวิเพียวิมีนวิเพียตัวจะรกตัวกระสกิลตัวกันจึงหุ่นไซนการเจริญสังคมคือเลือกกบพูจนปลายกาสมาร์ตเลือกกบพูบกโกโกแต่เดี๋ยวเทียนมารู้ก็เทียนไปคราวอันนั้นก็แต่ปัตย์บกอนมาตัวสนะบองปอนมีได้เคยซ้อมหนังสีแต่ปฏิกรรมจมูกเนี่ยไปเพี้ยเซตไกเตอออดนี่ได้เคยซ้อมหนังสีแต่ปฏิกรรมจมูกเนี่ยไปเพี้ยนโยบายนี่ออดเฮ็ดไอ้กอดมีแต่เลือกกบพูหนึ่งกาปีพูจีสไรพิบหนึ่งขนมกาบะเชนมาเตจังบองปอนได้เคยโซนรานึงนี่ตื่นในนวมบองโปนึกเอาแต่จีนะไปเพี้ยเด้อเด้ขย่มเมียนแต่กาเฟทับเบอร์ซันจีตอบโต้ตอบโต้หนึ่งกับนัดตอบโต้หนึ่งกับนัดอันนี้ก้มตอบโต้โดยกาจีประมาทโดยกาเจ้าประกันโดยกาลีปัวเนี่ยนู่นตัวเว้นบัตตี้มันนู่นมันเนี้ยมันเนี้ยสัตว์แต่เมียนกาดังไงจัง
นูขนงนี่เนี่ยวิบัติเศรษฐกิจในขนงประเทศกัมพูชีนี่วิจารณ์จีมินเนี่ยความตัวในการปีวันนี้เราบอกสามสี่หนึ่งมิ้นเนี่ยมันความตัวการปีวันนี้เราบอกสามสี่ปัตย์เรื่องมุ้ยในสามสี่ก่อนใจเต้คือท่ายื่นมันปัจจุบันมันอายสังกุตินีกีบาลนี่ปัจจุบันเต้สังกุตุลนัยอัตนาเราบอกก่อนได้ขยมสังขัยเต้ท่านแจกก็ท่ากิกิมินสำนูท่าจ๊อบาสันจีปัจจุบันมันบังโดยกาอังพีวันนี้เราบอกสามสี่วิมันเพื่อเอาประปวนธนีกีนั่งไปแกงให้ยืมจัตระให้มันเฟื่อยประปอนธนีกินเป็นดุลสองสี่ก็ชลอยอันนี้เรื่องบอลธนีกีตรังบางฝนมันนี่ปัดบอลดอกปีโซนอะไรฮะไอ้กับเพียบตรังเลยท่าตายืมกูเอาธนีกีดุลหรือกูเอาปัจจัยจุนดุลตาปัจจัยจุนสกจัดดุลสี่ได้สี่สมัยดำไปธนีกีรู้หรือก็สกจัดเอาธนีกีนั่งดำนาคายืดรู้กับทักดูลกับบ้านเลยประเทศปัจจุบันรู้อันนี้ยิ่งเธอได้สมนุนใช่ไหมนี่ปู่ทอมนะเมื่อกันนาตินีกินปัจจุบันเตารู้นู้จิมวยขณีบ่าวปัจจุบันดูลหายตินีกีจังรู้อย่างมากอันนี้ว่ายิ่งใหญ่ทันแจปัจจุบันนึงตินีกีเตารู้นู้จิมวยขณีเจ้าบ่าวปัจจุบันเนี่ยจะเปะตินีกีดูลตาปัจจุบันได้ดูลเตียงอ่อนหนึ่งสกจัดดักไม้สกจัดสลับดำใบสังกรูตันีกี้หรือก็ตันีกี้นึงรอดมีตัวดิตีเอาตันีกี้ดูสกจัดสังกรูมันหนุกซ้ำซีกันใจตันนังตรายมันเนี่ยเรื่องยื่นเตอร์สังกรูครุ่นยื่นยื่นเตอร์สังกรูครุ่นยื่นยื่นเหม็นปะดิไซต์ในขนมกาบังตันีกี้ดิปั้นแต่เนี่ยซาจงกร้อยดอกบักยมบนหนึ่งชิ้นโจตอร์มีประเทศตีปีประเทศอบตีปีกู้บองพอนยื่นมวยจุ่มนวลกอดมีนกองฟอลก็มีนของฟอลติดตามอารมณ์ได้นี่เจดีที่ยมเลือกลางกับบ้านมันจังจีเรื่องธรรมดาเนี่ยได้มีนลุยขนมตันีกีจราอันเต้ขณิภัยเต้เนี่ยเนี่ยได้อัดลุยขนมตันีกีเต้ขณิอ่อเต้ปนท้ายในขนมนโยบายคือยังมือตุลือปรีจังมูลก็มือตุลือบกกลมันเนี่ยมันเนี่ยบกกลมันเนี่ยมันเนี่ยคือวิมีนเนี่ยสบายวิมีนเนี่ยอ่อปนท้ายบุยังมือตุลือปรีมวยจังมูลเอาไว้เดี๋ยวซ้อมมันซีนี่ใจนั่งคือทำเท่าไงนี่ขยมเสียตะบอดมวยดาจำลองเชิงทางยืงนุกนุ่งประวัติศาสตร์พิภพโลกมันได้มีนระบบพนักงานน้าตระบาลเป็นจบดาวยืงเถื่อสักกรรมแบบพิบสลบติดตามบ่มน้องจนพนักงานลายจนพนักงานได้ปัจจุบันยืงรู้นุกนุ่งปฏิกรรมจีกันนะปะสังกุจิตนู้นแต่รู้นี่นะมันเมนในซาแต่คนสายมีนทอเมตาดีโดยซาแต่กดเหมือนอาจสำหรับยิงบานเบอร์ซึ่งจะกดอาจสำหรับยิงบานนะกดสำหรับดึกปนปนแต่สถานะก้ากดเหมือนอาจสำหรับบานเฮ้ยอาก้าได้กดเหมือนอาจสำหรับบานนั่งอาก้าได้ยิงรู้ก้าได้ยิงเริงม่วมก้าได้ยิงเหมือนโจโจ้ก้าได้ยิงเหมือนโจจันยังไงได้ระบบรายการตัวจบระบบรายการเนื้อกันแต่ยูกันแต่สอยเต้าสอยเต้าเต้เหม็นระบบรายการนั่งเนื้อกันแต่ยูสังกูจีนนั่งกันแต่สอยเต้าสอยเต้าชั่งปีปอนเผยมวยปีปอนเผยปีบางมันไปยับตัวประกาศกันนักปะทำไมไปยับตัวโจลปฏิเอเตเป็นนอมเอาในสังกูจิตติดอันมิ้นเตอันนั้นข้อสัจจะท้อในขนมปอดซะคือท่ากันแน่ระบบประกาศดาวกันแต่ช่างไงสัมปีดหนึ่งนะกิมชีสอคือเวกันแต่สังกัดเงินอันมิ้นในยื่นอันมิ้นไอเถื่อบัดบังเตจังไกลนี้ปริจมัดบะยื่นกูชิมอมันฟื้นตามบ่มนองระบบจุนปฏิกามีเนื้อทวีสลบจมูกจุนปฏิกาสามหนึ่งสี่ก็ทวีตุ้ยอย่างพี่จุนปฏิกาจุนปฏิกาคือกิมเมียนพิฮุนนกน้องตันีกี้มายงตามลุ่มเทียนสามสี่ดูจิกานาดิจ้าหนึ่งในตันีกี้เซิงเซิงมีพิฮุนครูซาคุณไซน์จีสุภาลัยฉันบ่มน้องระบบจุนปฏิกาคือเอาจะบัดก้อรัดกะก้อปจีจุนดำใบซองบ่มนลดำใบระบบพนักการรู้เอาไอ้ตายประปวนให้รันกระทตันีกีระบบปุจนพนักการนั่งไปรู้ตัวจีปจีจนนั่งเถ้ากีรักก่อจันชิมดักบายเถื่ออุดอันนั่งก็อดปัญหาได้สำคัญระบบหุ่นสายรู้ระบบพนักการนั่งไปรู้จังปจีจนนางงอบไอ้งอบแต่อั
อันนั้นบ่มน้องระบบจุนปลายกาจะบ่มน้องยื่นประวันดีประวันดีระดับบ่มน้องยื่นคือประชีจุนรู้ประเทศจีนรู้เอาระบบปลายกาสลับจึงเอาไว้เดี๋ยวซ้ำหนึ่งซีทลายนี่คือขนมติดตะเพียบทุ่มแม้นติดตะเพียบบกโกลตีติดตะเพียบสังกรูจีดมวยแตงมูลคือติดตะเพียบสังกรูประชีจุนแตงมูลติดตะเพียบสำหรับระบบปลายกาเน่อันนั้นอังเรจันยี่แต่เนี่ยใช่ไหมติดตะเพียบเป็นชอบระบบปลายกาหายเอาไว้ในกอดฟื้นคือตุ้ยอังปีบ่มนองจนปลายกาบ่ปรีจะมัดจำเนี่ยแน่เมียนบองปอนยิงมวยจำนวนตังคลุนจีสังกรูจีดแมนจีสังกรูจีดเนี่ยคลาตังคลุนจีสังกรูจีดปนตายดิมดามสอเนี่ยเอาซาหรือว่าซอมเรืองซีด้าเนี่ยคลาตังคลุนจีกำสุขานยมเตอคลาตังคลุนจีซอมเรืองซีนยมปนตายคลาดาวตัวตังคลุนจีตาปะตอนเตอเนี่ยปนตายมีเนี่ยคลาตังคลุนจีเนี่ยไทยเนี่ยนัดเนี่ยไอจมวยกำสุขาแต่ดิมดามเมื่อซอมเรืองซีพลิกก็พลิกท่าเจ็บประจิมต์นนนาได้เธอตุ้ยอย่างปีจนปลายกาเนี่ยนั่งไงได้จีมนุเธอดำน้ำชุบปุ๊บตัวรกกาเป็นจอบระบบปลายกาเนี่ยน่าได้เธอสรอบตามบ่มน้องสักการแบบเพียบจนปลายกาจังหวัดเนี่ยนุ้ยได้บ่มร้าวจนปลายกาเตียงเหมือนดังครูนจังปริจิมต์เชียร์บริโภคในการปริจิมต์อัตเตติเรนดากิมตูรตุสโซนดาราสระเข้าจนปลายกาพลัดพโดพนัดกำหนดประเทศนบตีปีได้จิกโกนประเทศนบัตนะขนมประเทศนบัตติมวยนี่ใจใครเด้ประเทศนบัตติปีนุบ่าวิเรื่องอสมนาวแต่เรื่องระดายเลยขยมมาจันไทยเคเอชบ้านแอนพนมเป็นปอจีพิซาอังกฤษได้กีธาสิเพลหุ่นสายจัดบอกปูมาอีได้มีนจำนองจึงธาบุรษสังหาดาวบัญชาตื้อประยุทธ์ประชังโกรนาอันนี้สัตว์เรื่องสัตว์เรื่องกู้ไอ้อสมน้อยจังพ่อนะเรื่องอสมน้อยคือเรื่องปนปนมีตันเอกีเรื่องนี้บ่ฟอนขยำด้วยจิตบัตรแบบใหญ่แก่อะไรกับอะไรนึงนะสิเพิ่งได้ประจูได้ประจาวประจาวหุ่นสายนะได้ขยำในใจถังแจกเชียงคนนึกขนมระบบปลายกาเมียนแต่ปีประยมัดอะไรชื่อโซนน่ะเนี่ยคลาสกิชื่อเนี่ยคลาสบางโอนสีพีคลาสกอดชื่อรีนี่ที่ดากรมโซนราชนาถประปวนสอกสายในระบบปลายกาเมียนแต่ปีกด ตีมุ้ยคือแหละบังตีปีเลือกกับปูเมดักโน้มจะอัดติดติดบางโอนนึกขนมระบบคอมมิวนิสต์เปิลเปิลสำหรับมนุษย์อังกอร์พนมปฏายกิเลือกกอดไอ้คลังจึงจีวรมันตีบุ๋มเปิลมหาอัจฉริยะมหาลุทพลเลือกสมัยอังกอร์บางคนตะมือจะมาเรียงจิตระบบขมายกับหอมเลยมหารุงเรืองมหาลุทพลมหาอัจฉริยะเลือกสมัยอังกอร์สมัยอังกอร์ตึกในขมายดอกจันจอบภูมิจอบดีนะให้ระบบปอลเปิร์ดไปท่าเนี่ยมหารุงเรืองมหาลุทพลมหาอัจฉริยะเลือกสมัยอังกอร์ก็เลือกกลุ่มภูมิดอกน้อมน้องไอพดมองปนตายยังกลุ่มมืออันนี้ดอกแต่ปีลคนสารเทือนต้องเต้าดิเต้าการปีใส่สับชะน้ำการปีระบบปลดปลดลีเฮงประเทศสมัยอะไรกันนาเทินจังไปเตอร์เซาจะมาเอาวินเต้ไปเตอร์เซาจะมาไหมตีมวยปอดเมียนมนุษย์เมียนในขนมได้เมียนตะพุ่มขยมในเรื่องไปพบโลกยังนี่ประเทศยวนประเทศเวียดนามประเทศไทยประเทศญี่ปุ่นประเทศบารังประเทศอเตียติดขนมอัมลงโกรนาเกี่ยวอีประคายประชีจุนตูเตียงประเทศเด็กซีมันตวนเตียงมีนเรียกบุรอโกรนาพ้องมองคนสกขมาเนาะนี่ลุยจมนุ้ยกดได้คล้ายคล้ายชีเรียกบุรอโกรนาประชีจุนวันโกบมนุลลุกเตียสมบัยคนแสนคล้ายชีเรียกบุรอโกรนาอันนั้นโกรนากรรมบกโรงจะบัตทวีอดบายซีคนสายคลายจีระบรักโกรนามีอันเนี้ยตื่นไปโจมีอันเนี้ยตื่นอุดป่วยไหมคนสายโจโจจะระเกะไปโจโจจะระเกะอุดนึงอ่ะมันนึงงบด้วยอับปอดนั่นไปอุดจะตะปูดที่ไหนมองปนไปจารณาเบื้องมาลุยจมด้วยประมาณเนี่ยรบปอนเลียนในคนสายทับปีปอนเลียนเวลาจริงนึงสังัดช่างลุยจอลนึงคลายจีระบรักโกรนาเนี่ยเนี่ยบ่มนลไปเจอจนวันก็กรรมก็บัดกางีเถื่อติดสิจ้อเนี่ยบัดบังกางีเนี่ยลุ
ซอมเปรียเนี่ยโรซี่หรือซาติสโจมีเนี่ยลุดูมีนกายยังบัดบองการอย่างเงี้ยเถอะฮะนี่มุนไตรริชกามูจำนวนกิการประคายปลิตเฮียนโยเทียครูบงเรียนบกกระลึกรอดการประคายอันนึงคนแสนขนมอมลงปีลได้ไปจีจนกำปงแต่ดักจอลดักบายบมโนลวอนก็มันกิดนอมคณีเตอจุยดอกสลายปัญหาชีพพิบกิดแต่ปีนอมคณีเตอสาวคนแสนอันนึงขยมดักจำนองเชิงท่าจีก้าเสาจำอ่ะปริจมัดจังประเทศนบัตในเมียนตะปันดังเดจังมันขยมท่าวิจิโกนประเทศนบัตใส่กับมอยเวรเมียนตะปันดังเดเนี่ยวิจิก้าเสาจำอ่ะประเทศมุ่งหนึ่งเชียนโจตะดอลในระบิบระบิบประทีใบสมดุลจำลอยหนึ่งปัญหาเซ็งขยมจราตั้งแต่การครานรุมลักปีนิฮาร์คอตีบองปนังเกตจ่อมารีลึกดำกลางบุกกลุกลึกดำกลางปรุนึงในขนมไตใบดอกจีสัจจท้อในขนมปุตศาสนาเลือกดำกลางบกุลกูเลือกดำกลางล้างทานสู้ด้วยกิจจับหนักกาปิดบกุลหน้าได้ยื่นกูเลือกดำกลางสมาร์นั่งยื่นเลือกดำกลางอำเภอละอ๋อดูชื่อมนุษย์ได้เมียนสัลมนุษย์ได้เมียนทอมนุษย์ได้ประพฤติอำเภอละอ๋อมนุษย์ได้ประพฤติอำเภอยุติทอยื่นเลือกดำกลางดูยื่นเลือกดำกลางอำเภอละอ๋อยุติทอดูยื่นสับสายกุณฑาอย่างจังมันกิธาเลือกดำกลางบกุลกูเลือกดำกลางหลังทานสู้ดีกิจจับละแต่ดีลเลือกดำกลางบกุลกูแต่ดีลเลือกบกุลนั่งกูแต่ดีเลยเทียนรุ่งด้วยกิจเทียบไปกลายอุติฮอธาบกุลนั่งจุนโดเครื่องยินเนะรุมจับรุมลบขมิ้นจุนโดเครื่องยินหายได้ซาเตเนนุเจกันนะปะไปเจจุนทลวบเจซอมหนังสีเจโซนาระอัดจับกุกิหายมีเนี่ยตัวเลือกดำกลางสาวทั้งนั้นอาจารย์อันนั้นทะเลนรกโดยกิจเถอะไปกล่าวเลือกดำกลางบกุลโดยเชี่ยเนี่ยปราชญ์อาสมบัมได้ตามคำซ้ำเรียงซีให้หัวเองใช้เอียงมือสกหัวให้หัวกำสิขางอันนั้นกู้ชีสังกุมได้มนุษย์ต้องอ๋อกิบปลุกคณิตเตะเดียลกิบปลุกคณิตเจยยังใหญ่แค่นะให้ยืงมาไงมาไงตัวโยตารุกบกุลนั่งตัวเลือกดำกลางอันนั้นวิ่งงอปอันนี้ได้ครูได้เธอเลือกอันยังเนี่ยโจบานกิโยรูปแต่ได้ไอ้สบายมันคือจะตาอ่อแต่อันนั้นทะเลนรกโดยกิจเถอะปิดกรอยไม่ได้ทันเลือกบกกาเลือกดำกลางบกกลกูแตะดิลทะเลนรกโดยกิจเถอะปิดกรอยเห็นไหมมวยติดเลือกดำกลางบกกลกูแตะดิลเลยโดยฮุนไซน์ฮุนไซน์บกกลกูแตะดิลบางคนเนื้อเลือกไปพบโลกยังนี่ปฏิอเมริกปฏิญี่ปุ่นปฏิเกาหลียังใบจำตามประเทศยังใหญ่แต่ไทยเวียดนามโคเรกิเอาลุยเตอร์ไปจีจุนกิช่วยเตอร์เนี่ยอาชีพกรรมตัวตายกิช่วยถ้าดอลโกรนากิบัดปฏิกิเอาบางทีกิเอาลุยไปจีจุนเด็กสี่อาไอ้เนาะลุยก็มันเอาอาจับนุ้ยก็จะตกเนี่ยอาบ่มนลไปจีจุนก็วันก็อาลุจีก็อ่ะคลายเชี่ยวระบระคลายเชี่ยวระบระโกรนาที่ได้เป็นสมบัติตรงอ่ะระบระโกรนานั่นนะสักครั้งไอ้จังอ่ะตอนนั้นมีนี่ทำไมมีนี่ท่าคนแสนจีบกุลกูเลือกดำกลางหรือบกุลกูแตะเดียวบางคนนะมนุษย์เนปิลนะได้เลือกดำกลางบกุลกูแตะเดียวแล้วเนี่ยกู้วิ่งมันบานช่วยบกุลตีวิ่งดูอันเชิญมนุษย์เอาไอ้กับไอ้กูกุบกบาลเนี่ยนู่นจังได้ขย่มเชิญในใจเรื่องปีอย่างเจตีมุ้ยจบจุดตีปีสะสมได้สอยจบจุดบากันนายังจวบหายนะยังเรือกันตะคลังเรือมักแกรวิรัตมักแกรเรือมักแกรวิรัตมักแกรเมียนแต่เนื้อไว้สีมหาวอ้อยกิจุยไทยปนกอุติฮอตีปีได้ขยมอุติฮอตนึงเลือกดำกลางบกุลสอ้อยมนุษย์ได้เมียนตุงเวอร์ลิมุสอ้อยกิปริบไปโดยจิสาสับได้สลับหายสอ้อยสมนุษย์สะสอบได้สลับหายสอยกี่ยกตัวกบเจ้ากี่พิจิมกบกี่พิจิมเละกี่พิจิมบดกี่พิจิมบังกี่เหม็นสอบไปโดยยิ่งสะสอบกี่ยกตัวกบกี่ยกตัวดดนึงกี่เหม็นสอบไปกี่เละพิบสอยกลมอ้อยวิสอยเนี่ยแน่ได้เลือกดำกลางมนุษย์ได้มีนตุงเวอร์เกย์ชมุสอยหรือลุยปริบไปโดยจิตูลสะสอบดาวลุตามซาบองปอนพิจารณามือตาวิจุยหรือโกวิรัตแต่เฟือไอเกสออฟรัตแต่เฟือไอเกสได้กับหาย
รถแต่เพื่อเกกระไดกหายตีด้วยฉันแน่แน่ขยมมันดังตอนเนี้ยไปจูฮุนไซน์นึงมีนและกันนะจังสำหรับฮุนไซน์สำหรับเกชโมรบาฮุนไซน์หรือก็จังช่วยดิปัตย์ขยมทานเจเตอร์ถึงไม่เจเตอร์ขยมดังระหว่างนั้นขยมเมนอัตเซฟังสะเพินปัตย์ในขนมกะละติสานี่นะประจิมต์ในเลือกไปพบโลกยังนี่ปัตย์ได้แก่เอาลุยไปจีจุนเด็กซีอัพเธอกาไอ้กินเหมือนตอนคลายชีพระบาราพองไอ้นกพลัมจีดลุยจมดุยมันได้เอาไปจีจุนพองนั่นเนี่ยเฮ้ยเนี่ยไปจีจุนผมนอลวอนก้อยคลายดิชีพระบาราสังหาตมจัดนึงอันนึงคือจืนไปจีจุนนึงเอาไอ้สับตึกหมดดะหุ่นสายกันแต่คลังเตอร์คลังเตอร์บ่ปรังเลี้ยอัดไอเรียนนึงอ่ะบ่ปรังเลี้ยอัดใส่ประมาณนี่นั่นเนี่ยบ่ปรังเลี้ยแต่เกย์ชิมุนอ่ะสอยกิคำจิกกับป้องอ่ะบ่สอยกิจิกกับอ่ะไอ้นั่นในขนมกันนะปะประชาชนโจจะตูล่ะแล้วบอกสอยลุให้เฮียตะกะคะได้ขยมทามีเนี่ยปราดมือจำนวนนั่นเนี่ยปราดมือจำนวนเนี่ยปราดเนื้อกระปะแม่นขนมปะได้กันนะปะสุดชีตนะอัดมีนต่ำตีขนมตีอัดมีนคำขีดตีขนมตีอัดมีนคืนน่ะนะไอ้เนี่ยวัยขีดตีขนมตีดีคืนใจเนี่ยปราดในอาสัมบัมกระปะตะคำมนุษย์ถนัดดักน้อมในขนมกันนะปะถนัดดักน้อมหนึ่งถนัดดักน้อมมาได้ขึ้นคำคดีตีหายขยมเปียบตื่นเนี่ยได้อาสมบัติกลายปะถนัดดักน้อมไหมนะสัตว์ตาจีประเภทมนุษย์ละงงอัดสกอร์สัจจะทอตรังนะเลือกดมกลางบกกูกูแต่ดีลให้เนี่ยได้กูแต่ดีลสบายกี่เลือกดมกลางนึงเตี้ยมาในขยมโซนรักขยมมือตัวมันจะสาวอัดคังตีเดี๋ยวอยู่ที่ขยมสาวจะหมดขยมสาวเนี่ยปลายเบื่อจำนวนเนี่ยเนี่ยปลายเบื่อจำนวนเลือกดมกลางบกกูกูแต่ดีลทะเลนรกด้วยกิจแทะไปกลอยกันแต่เลือกงบอันเนี้ยเลือกนึงให้งบอันเนี้ยได้ลีนังไงอันเนี้ยได้ไต้หวันกี่เลือกนึงอันเนี้ยเลือกกี่นึงถ้ากี่โจลจะแต่เดียวครบตะกี้ให้ยูเตอร์ยูเตอร์วิรุ่นเตอร์รุ่นเตอร์รุ่นเตอร์แต่บงเป็นอุสอยอุสอยยูเตอร์วะนะกี่เรือเตะจนอ๋อกี่ชกยัยจะมวยกี่ชกไปตั้งนู้ตะมังตะเมาแต่ขนมเฟซบุ๊กตายนึงเตอร์จังบานในขนมปราบตาจันนัดเนี่ยสรุปสกัดได้มาเวนทัวร์ในขนมปุตตะสระตอนนั้นเต้าหน้ากูชีมอมายเลือกดำกลางบกกลกูเลือกดำกลางหลังทำสุดก็จับดักเลือกดำกลางบกกลกูเลือกดำกลางโดยเลือกดำกลางกุนทัวเลือกดำกลางอำเภอละอ้อเลือกดำกลางยุติทัวเลือกดำกลางเนื้อกาเป็ดเลือกดำกลางบกกลกูแต่เดียวและนรกด้วยกิจเทียบอีกคราวแต่เดียวบกกลกูแต่เดียวหลังทำสุดได้เดี๋ยวฮุนไซน์บกุลกูแต่เดียวกูสนอตึกหมดยื่นแต่เดียวโซนระแต่เดียวสระดข่าวฮุนไซน์บานบ่นนะบ่นแต่ดีลหุ่นสายบานบนไม่จังบอดบาดบนยกไอ้พวกก็สอลพอลบนอำเภอได้โซนราฟื้นนะถวยตู้ตู้ระบอโซนรานะกูความตัวตู้เตียงไปพบโลกในทำไมได้สายได้สายขยมแต่ดีลบกุลกูแต่เดียวขยมเป็นแต่เดียวคำสกาเต้ปุกคำสกาเป็นบกุลกูแต่เดียวขยมเป็นแต่เดียวซ้ำหนึ่งซีเต้ปุกซ้ำซีเป็นบกุลกูแต่เดียวขยมเป็นแต่แต่เดียวเองใช่เองเต้เอาเป็นแต่แต่เดียวมูสกูเต้เอาเป็นแต่แต่เดียวปอลฮามเต้ปุกสัตว์ตาจีบกุลจุนรองครูขยมแต่เดียวบอกกูกูแต่เดียวดาวแต่เปย์จังหลังทานสู้ดีกับจับด่ะนน้าได้มันความตัวตู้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 โซนระไอ้ร้อยสะตู้ตู้โซนระแต่เดียวบอกกูกูเลือกดำกลางนะทะเลนรกใส่โดยกิจจะไปกลอยจังอันนี้คือจีเนี่ยบันดำเนี่ยคือจีซาได้เลยจีมาดองหายมาดองตีบ่าอากิมจีซอดเมียนเตลีเฮงส้มกุนขมายเมื่อหรือสนับตุรุตุโซนระกรุบกรุบนี่บ่าในสมัยศิลปะก็จ้าจ้าขมิขมิยอดสกอเลยบ่าศิลปะก็จ้าจ้ากดพญาสามขยมได้สมบันเจนชมูดีไอขยมมันสันธนีจมุยกอดมาปีมันสมัยขยมเจมปีศิลปะจงกราบกฐานจังลูกครูขยมสมลูกครูเธอครูบานอัดขยมถาเฟอร์เธอกอดอายุเชิญในขยมภายจะดอกพิชนามไปห้องก็มาดังบ่าขีนวุฒิบองชีมนุษย์ละอ่อนจังมนุษย์สมัยอยากเคราะห์สนับมันยุลตีบ้ายังกรมตึกคังคดีธรรมดาในขนมสังคมเป็นมีนมาเตะสลบมาเตะตุยขมีนหน้ามันเนี้ยสลบจมูกยื่นถึงอ่ะตีบ้ากันหน้ายื่นตึกคังเติมมีนกับคังจมูกเนี้ยแต่ตุยจมูกยื่นอันนั้นยื่นยกกับรูตามคนแสงประดับการนะเป็นยื่นการนำนายเต้นะเป็นมีนจานคือยื่นจับกีดักกุกยื่นตัวไว้กีดักกุกไอเนี้ยได้สาวตัวใบจันนุลุช็อกพลัมเกลืองยื่นกับดอยเนี้ยนุสำลับมนุกับดอยเอาแต่สาวโซนราที่โซนราการนำนายเต้ารุกลุ่นอันนั้นอ่อนมีนตีบ้าฉบับคือยังบางใจกับปีบางบางในใจฉันจึงเลือกดำการบกุลกูแต่ดีไล่ในขนมสังคมยังนี่ขมิ้นตีมนุษย์ได้ไอ้กับเพียบจมูกยังมารอยเพียรอยให้โดยฉันให้บานที่ขยมปรับบองโอนจึงท้าเนี่ยอาจารย์คนที่ก้มตึ๊บจีเนี่ยแบบเพียเนี่ยแบบเพียจีสไรเพียบกับนัดระบกีจีบเซ่ขยมอ่ะเมนตรำตายมันแต่ดีเนี่ยแบบเพียดีจีบเซ่เนี่ยแบบเพียในสลบขมายขยมอ่ะยีเนี่ยแบบเพียในแก้วตีบนเนี่ยในแก้วตีไอ้ตรึงหมดขยมคลาไม่ป
ผมมีสไลด์เพียบโครงการอะไรปัตตาบันเนอร์สกมายดำเราอ้อยมนุนึงในใจกัดดาลหรือคนใจลุยเบอร์ซันเจนนั่งนะกัดปีสวัสดิ์เพียบประมาคลวนพองนะคือเต้าแต่ในใจเห็นเดียมดามไปซ้อมหนังสีมัดปีมัดเตยคณิบาลสกอยปวดบอกผลสั้นวิ่งจังบางคนนะยื่นประตูคณิบาลบางคำบางยื่นเตยประตูเนี่ยไปเพียบดูจิมินีดูจิไอนั่งหนึ่งสกมายอันนี้บนเจดีย์แม่นดำมีนี่เนี่ยสกมายบางยื่นเตยประตูกอดยื่นเอาดำไหลคนสายถึงเวรเมริธาคนสายนึกเอาอิสราเอลพิบในใจมาสไรย์อ่ะอเมริบาลเจเนไอหนึ่งบันเฮในใจจังเมริธาบริษัทยื่นนั่งเติมประตูกวาดกู้บันเจ้าท้ายยื่นนั่งเติมบังอับเติมบังบักตักจัดมันดูเลยเฮในใจสกขมายเวรตัดสังกัดให้เลือกกับปูคนสายเรื่องนั่งกับมอคนสายโดยซาแต่ปฏิเนื้อวินใจอัดบ้านใจเติมเวรนอนเหมือนงบจับกุกเนี่ยสลับไปการเลยการเลยก่อนใจแต่สมใบแต่อมสำอาดบางคนได้อัดเมริในใจไอซ่าขอในใจกาปุ๊บคนสายผมมีนจับดักกุกฉันอะไรนั่งเนี่ยขยมส่งไปบองพระองค์ยืงก้มเตาชโลจมูกเนี่ยไปเพี้ยเนี่ยนะได้คือไปเพี้ยเต้ากับเต้าเต้าเนี่ยไปเพี้ยเขาจัดยืงมายืงจังโตโตตังใบกับนักเต้าหายมาสั้นชีนอนาได้ไปเพี้ยสระขมายืงกูเลือกตัดจัดสายเกตเต้าได้เนื้อขนมระบบได้ระชันได้ห้องริมท้าระบบกับปูคลาปุกสหาวนะคณีเฮียนใจมีในทานเนี่ยนู่ตุ๊บใบชีเหมือนบานกวมโตกับนักปะสังกูจีเราจอมจอมเหมือนบ้านกองโตรกรรมสิฆ่าบ้านกองโตรซอมมือซีเดี๋ยวจอมจอมปนท้ายจีเนคลาฮันเหมือนเนี่ยขนมจมน้ำเนี่ยคลาฮันได้เด็กแน่เพยในขนมปฏิกรรมจีรบป่วนเนี่ยเฮ้ยบ้านารันลุยจุ่มนุ้ยเตาหน้าอ่ะเฮ้ลุยจุ่มนุ้ยกิโยเตาบ่ปุ่มสิเพยเวรบาร์หายเนสูจังเตาไว้ลุยจุ่มนุ้ยบร้อยเลียนดอลลาร์ปีป้อนเลียนดอลลาร์เตาหน้าอ่ะได้มาในขนมท่ากาลปีจะนอนปนปนเจยังเตาดิสาอัดมีนปอดมีนอัดมีนกาเปรียบทิพย์มนุษย์ฟอดดังสับตะเปียเหล่านี้บางคนมนุษย์ดังครุภณีเนื้อเลือดไปพบโลกปฏิฆลักษ์อ้อยลุยไปจีจุนมาปฏิเดชใจใบไข่เนี่ยอัดซองตะเนียกีให้อ้อยลุยไปจีจุนเดชซีใบไข่โดยมันเอาใจมีเตี้ยสบู่สบายเดชซีกีมันบานกีเตาดิไปจีจุนเนื้อตะแตะเดียวเนื้อตะริกุนกีเนื้อแต่มันเท้าท่าแระบรอกโกรนาพ่อไอ้คนใส่นกสีดักลุยจมลุยไปจีจุนของนอลวอนกอบัดจัดดักใบสลับปิดสมองใบจีหุ่นสายคล้ายที่จีแบบเราอันนั้นง่ายได้คุณยังทำมันดังจีเนี่ยใส่สะเพอนู้คือจีเนี่ยได้ตู้ลิมุหรือโคจีเนี่ยได้กอบลิมุดีมีเนี่ยคลาสจนการกิจังสมโอยหุ่นสายแล้วนะปีเดือหุ่นสายกอดเพื่อกันด่ากระตือซาเออตัวอันนั้นง่ายเละมรุดูจีเทียบปีกลายชันนิกแบบจอนนี่สันตนาสมโบกุนขมายกลาบสอบพระหุ่นสายเจี๊ยบกกุลเมียนบาปนะโซนมิถนาธเนียกีคลายเจี๊ยธเนียกิบนั่นก็ตรงได้ meditation ขมายสังตบเนี่ยตาบาพระระดีระดายลุยตื่นนาเฮยลุยตื่นนาตัวสูหุ่นสายตัวหุ่นสายคลายเจี๊ยบบราฮ์บางคนก่อนแต่ลุยจมนุ้ยคลายเจี๊ยบเรียบบราฮ์กูรนาอาเฮงดาราลูกครูจังสนับลูกครูเบาสไลเบาสไลเรื่องอกงาสมพรนะด้วยอดมีนเรื่องปฏิกรรมชีดอดมีนอกงาสมพรเลยมีนไตกัญญากัญญาต้องมีเจ้าปีพิบจิสตรีบ่ามีนไตกัญญาสมพรเนื้อภูมิกันดังปฏิบัติเรื่องอกงาคืออดมีนเตทอนจันท้าบ่าสไลมอมจันลูกครูลุยจุ่มนุ้ยก้าวสับปมเปลี่ยนดอลลาทำไมนี่คนสายยกตุกบักประคายเอาอิมุนไตรริจกาเนี่ยก็สู้จังเต้าว่ะบ่าแม่นการสัมปะเลียนนี่สไลมอมจันคือมร้อยเลียนเจียงตาลอยถึงอันนั้นยกตุกบักประคายรื้อก็ยังหนาอันนั้นยิงเถื่อฐานแจกพอท้ายวิอัดท้ายได้บรรทายจังปีปลุกประคายคือกิมมิ่นกินจับทาวิกาบอกเก็บเสียงไกลคนสายกอดดีใจท่ากอดมีนลอยบ่มร้องปีปอนดอลปีปอนเลียนดอลลาร์สำหรับตุกโกรนาไม่ได้ทำไมน่ะมีในท่ากันแน่ในเจยอย่างปีลอยปีปวนเลียนดอลลาร์จะลอยบ่มร่องอาจูสำหรับตุ๊กโกรนะมีในท่ามันแม้นจะลอยประคายครูประคายเหมือนเตรดิกานึงบ่ป่าเต้ลอยได้ไล่ลอยกันจับได้ไล่เห็นไหมมันจังมีในท่าเจ้าบัสันเจียลอยปีปวนดอลลาร์ปีปวนเลียนดอลลาร์เดี๋ยวคนสายท่านั่นก็อัดลุยจมนุยรอบรอยเลียนดอลลาร์นี่ก็อัดประคายครูบงเรียนก็กัดอันนั้นมีในทำไมมีในท่าลุยลุยจีดลุยลุยจมนุยกัดประคายคลายจีเวรบาร์โก
คโรนาให้สามหนังสืออัมพีวันิวนี้นะกู้เจ้าก้าอัมพีวันิวดำไม่เอาประชีจุนกราบชอเป็นจับระบบประกาศบังอดโดระบบที่บองโอนเนี่ยได้ขยมเสียแต่บัดมวยทางบังกันน่ายืงสำงอมรุกจมวยเมรุกแล้วอัดเชียบาแล้วนะกู้ยืงจุนจำเมรุกอริทมถอดในขนมปฏิกรรมประชีปัจจุบันนั้นกู้ดักนอมโดยเมรุกจมงื้อสังกุมจงงื้อวิบัติในขนมปฏิกรรมชีคือการเจนปีหุ่นแสนจีมีรุกนั่งมองนี่การมาเทปริมหงจังเอาไว้ในซ้อมหนึ่งซีทเวอร์นี่คือประชังตื่นนึ่งระบบประกาศบังชอบระบบประกาศดำใบสังกุลประชีจนปัญหาสำคัญสำคัญนะยื่นโดยังไม่กระดอยบ้าเหมือนโดประปวนในระบบประกาศจนตียื่นจังกายไม่กูกายมันจนได้ขมิ้นโนนามันเนี่ยอาจยกตึกอับตึกบังเลือเหลี่ยมุกเอาไอ้กระโอกบานเลยเนี่ยแน่ยกตึกอับตึกบังเลือเหลี่ยมุกเนี่ยนู้กูตีคนแสนปัจจุบันนั้นสอยดูเหลี่ยมุกดูกลุ่มรงสักซอบแต่เฮ้ยโนแน่ได้ตัวเลือกดำกลางตู้เหลี่ยมุกตู้สักสอยเนี่ยนู้ตรบานกีแตกดีลเฮ้ยวิทเฟอเอาไอ้เหลี่ยมุกอาสักแต่สอยนั้นวิรัตแต่สอยแถมตีดบ้ามาครูเชียงมวยบอทเมอร์บอทไอเก้บ่าสมัยเฟซบุ๊กมาไลน์ใครโซเซประวัติบางคนในสมัยเฟซบุ๊กมันงอปจังอ๋อแต่บ่ายซีคนสายคลายยีบแบบเราจะมาบางคนจะจังก็อูดแต่คลักก็อูดแต่บางคนนะลือจังจังไอ้ก็อูดบ่อมองเนี่ยประเทศอัตเตียดก็เอาลุยไปจีจุนเด็กซีก็อัดคลายยีบแบบเราคนสายเนี่ยซีลุยไปจีจุนคลายยีบแบบเราบาดักนอมวอลจังมันเอาเกริกุนเต้าตริกุนบาเนื้อสรกขมายอัดประกาศปรับปูรอดเรื่องลุยจมนุยเตปูบาลุยจมนุยรอบรอยเลียนลาบาตันยูเฮนเวระบราดาวคอตื้อเตดาวคอตื้อมีในทางเจเบิร์นในเยธาเวระบราสังหาดาวบินจระตื้อในบังกราบโกรนาเขาบอกบนชัยภายเองภายชัยเองเขาตรงนั้นพี่ทายบัญชาตื้อมีในทาประชังตะนึงโกรณะมีในทาแก่บ่าวปิภพโลกเกกาปีโกรณะหุ่นแสนเอาโกรณะอันนั้นมันหายบัญชาตื้อประเทศไอ้เลยหุ่นแสนเลยบัญชาหายตาหุ่นแสนสลบตื้อหายตาสลบตื้ออย่างไรกาปีมุนปิภพโลกประชังตุบสกัดโกรณะหุ่นแสนดันเนี่ยเปะไหมหุ่นแสนทาคลามันคลายตัวคลายอัดคลาหุ่นแสนตัวบ่าวตัดตู้ลูกใจโควิดน่ารักเสียมในกระปุกสาวหุ่นสายน์ท่าปัจจุบันกัมพูชีตัวแต่สามสมุยกงเพื่อมันมีโควิดน่าอันนั้นประชาตื่นเมนประชาตื่นเมนบ้าหุ่นสายน์ประชาตื่นมีในท่าตัวเราไปประชาโหดไปพบลูกเกี่ยประโยชน์เกี่ยประชังเกี่ยตุบสกัดโควิดน่าหุ่นสายน์มันประโยชน์มันประชันมันประชังมันตุบสกัดโควิดน่าอันนั้นหาประชาตื่นปัตย์หุ่นสายน์ตะบงประชาตื่นเน่สามสมบูรณ์กมเพะบันมีนเปะมาเดินเชิงคลาเหมือนคลายตะคลายไอคลาตะตูลใจโควิดนาไปด้านบัจจัยตื่นเหม็นปัตย์กลายมือติดก็สลบตื่นหายตาเลยเน่สลบตื่นคือรอคืนโควิดนาเลินสามสมบูรณ์อ่ะส้มใบบองโอนนั่งอันระซ่านาไม่เปะมาเลียงได้ส้มใบบองโอนเมียนกาปรองประหยัดจมพูโควิดนาจังจุยเนี่ยกรอเรื่องโควิดนาอ่ะแล้วหุ่นสันสลบตื่นหายตาจังบาสิเพลนึงเสียท่าหุ่นสันคือจีเนี่ยได้เป็นชะตื้อและตรึงท่าหุ่นแสนคือจีเนี่ยได้มีครัวขบาตลับตะลันกายกับตลับจวนประชังโกระนาบันตรึงสะเพอนั่งเถิดดั่งจำลองเชิงบัวกดประชะตะโบงเด้อขอยก็เลยประชะกับสลบหนึ่งจังมาดองประชะมาดองสลบตรึงท่านเจหุ่นแสนนั่นเนี่ยได้หุ่นแสนบรอกครัวขบาตลับตะลันกายกับตลับจวนประชังโกระนาอันนั้นดั่งจำลองเชิงสะเพอจังท่านลุกดั่งลุกอันนั้นโอ้สบายลุกได้บางคนมือละมองแต่จมไม่เต้ไปคนใส่บราะกายกับบราะในตรลับตรลันกายกับตรลับจวนประชังโกรนากูคลายตัวจีเวรบราะได้จริงเต้คนใส่เวรบราะอันนี้ตรลับตรลันกายกับตรลับจวนอันนั้นคือได้จังวิตรเชียงท้าได้ประชาตื้อประชาไหนนะบ่ประชาประชาโฮเตอร์เอาจำสลบตื้อจมูกพบโลกเลยบาดจังเปรย์จมัดโดยซาแต่ปีวิลเลียมกับมัดขยมโซมเป็นจอบกาบสายพิโตแต่ตรมิจจ์อ
อคุณปริชมิตรสารกริยาเอเจพีได้บานตามดานตุสนาการใส่ตัวนี้ตั้งไปดาวมรหุดจับคำเซ็งแชร์วิคำสั่งแชร์ไปด้วยนี่แต่การปริชมิตรติดติดตู้ดตู้โซนตราตลอดตีนาการพลัดพดพนักกำหนดตลอดตีโนการพลัดพดพนักกำหนดตลอดตีนาการยูดังตลอดตีโนการยูดังตลอดตีนาคนใส่จับตลอดตีโนสดับโซนตราการปัญญาสดับคำวิสนาการคู่กับดิสสดับคนใส่การรบจัดตูรตุสโซนดาราสระเขาจนปัจกาพลัดพดพนักกำหนดยึงจูบขณีจำนับสนสั่งซาจิตไม่มาดองติดนึกไงกร้อยตามเปลวเลี้ยหนึ่งเมาส์ดอกได้สมออกก้นสมจมเรียบเลี้ยเรียไตรเสื้อใส